อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ ครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ทุกวัดวาอาราม เจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลาย ตี้ได้เปิดเครื่องฮับเปิดวิทยุเนาะ ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือนกั๋นอยู่ในเวลานี้ ก็ใผตื่นเจ๊าก็ฟังกั๋น เปิ้นไปวัดก็บ่ได้ฟังอ๋อ เปิ้นไปหลับไปนอนตี้วัดจ๋ำศีลภาวนาวันเข้าวัสสานะ แต่คนไปก็นักอยู่ เปิ้นก็อยู่บ้าน เอาวัด เอาบ้านเป๋นวัดเนาะ ไปมันฮอดมันลุกไว้ก็ดี ก็เฮาก็ปฏิบัตินะ วัดก็วัดจิตวัดใจ๋เฮานั่นแหละ กึ๊ดดี ทำดี อู้ดี มันตึงดีไปเอง บ่จ๋ม บ่แซม บ่เดือด บ่ด่า บ่ติตวาย ไม่จ้าไผ อันนี้ก็คือวัดจิตวัดใจ๋เฮาแล้ว ศรัทธาญาติโยมตังหลาย ก็มาฟังรายการสัพเพเหระปกิณณกะ ใก้รุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ดำเนินรายการโดยตุ๊ลุงยอง นี่ ท่านเก่ากับผม หรือว่าตุ๊ลุงอาตมาภาพพระชัยวัฒน์ นาคเสโน ตุ๊ลุงนันนะ ดำเนินรายการอยู่ตี้อาคารสถานีตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาอู้มาจ๋า มาปบปะกับบรรดาป้อออกแม่ออกศรัทธาสาธุชนตังหลาย บางต้านบางคนนั้นเปิ้นก็อยู่บ้านอยู่จอง บางคนก็ไปนอนวัดนอนวา แล้วแต่ใผสะดวกสบาย อี่ป้ออี่แม่เขาบางต้านบางคนก็ใจ๋นี่ตึกกับตวย สังขารมันบ่เอ่ยแล้ว ลุกก็โอย นั่งก็โอย อู้ว่าละ ลุกก็โอย นั่งก็โอย ก็คือตึงกำสวดปลงสังขารได้ แม่ไหลมาก็เลยบ่ได้ตำเดียวนี่ ไหลไปตำเดียวนี่ แต่ฟังก็ไปนอนวัดปุ้นก้า แม่ไหลมาเนี่ย ดอยสะเก็ดก็ได้ เปิ้นขอมาเนี่ย หลังสังขารบ่เอ่ออาทรเนาะ มันตึงประสบพบเจอเหมือนกันหมด อันนี้เป๋นตุ๊กข์ประจ๋ำในร่างกายของคนเฮา เขาว่าเขาบ่เฒ่า บ่เฒ่า มึนมา 10 ปี 20 ปี มันตึงเฒ่ามาอีโด อาจารย์เปิ้นว่านะ ก็อันนั้นเนาะ ศรัทธาญาติโยม แต่ก่อนเฮาว่าเปิ้น โอ้ย อ่านตาอี้ก็ใส่แว่นนี่เกินเนี่ย ผลสุดท้ายมันก็มาหาเฮานี่แล้ว มันตึงเฒ่าไปตึงวันตึงวันเนาะ สังขารร่างกายนี่มันก็เอี้ยแบบเฮินเฮาเนี่ย อยู่มึนไปมึนไป มันก็ทะลุปุปังไป ลุเข้า ลุเข้า โปกกิ๋นพอง เสามันปุดพองนี่นะ อยู่ทะลงอยู่บ่ได้ อ้าว เฮาก็ออกจากเฮินไป เหมือนกับร่างกายเฮาอยู่บ่ได้ จิตวิญญาณก็เล็งออกจากร่างเนาะ ไปสู่ภพอื่นกันต่อไป ชีวิตเหมือนการเดินทาง เรือนร่างเหมือนตี้อยู่อาศัยนะ จิตใจเฮา อันนั้นวันนี้มาปบมาปะกันเป๋นเจ๊าแรกเนาะ วันพฤหัสนี่ วันปุธ วันปุธตี้ 17 แล้วกันเนี่ยดู วันนี้เป๋นวันปุธตี้ 17 เนาะ ศรัทธาญาติโยมตังหลาย เป๋นรายการสดๆ รายการแรกมาอู้มาจ๋า เป๋นรายการตี้ว่ารายการแรกตี้รายการสดนะ มากันโตปิ๊นๆ เนี่ย ศรัทธาญาติโยมตังหลาย บางต้านบางคนนั้นก็เป๋นจะได้พองนะ สมัยแต่ก่อนกันเข้าวัสสาออกวัสสา เดือนจีปีใหม่นี่เปิ้นจะไปตานเนาะ ไปตานโกเข้ากันตี้วัด แล้วก็ไปทำบุญกันตี้อันคนเฒ่าคนแก่ กิ๋นข้าวน้ำข้าวงายแล้วเนาะ อย่างว่าเดือนปีใหม่ก็ดี เฮาจะไปสุมาการะวะผู้สูงอายุ เป๋นเฮิน เป๋นเฮิน แต่ก่อนนี่ลุงปิ๊ดน่ะน้อยนะ แปดเฮินก็ฮะ จ๋ำได้ว่าแปดเฮินนะ คนตี้เปิ้นตี้มี อาวุโสสูงในหมู่บ้าน ก็ไปตานกั๋วข้าว เปิ้นปันปอนอย่าง เปิ้นปันปอนโวหารเนี่ยเน่อ เอวังโหตุเหมือนกั๋นเน่อ คนเฒ่าก่อนนี่เปิ้นได้หรอก ตึงญิงตึงจายนี่ แล้วก็จะมีขะโยม ขะโยมก็คือลูกหลานเปิ้นนั่นแหละ อายุ วัณโณ สุขัง พลัง เปิ้นก็เก็บเอาเนี่ย อย่างเปิ้นตานกั๋วข้าวโฮงวัดอะกะ อันนี้ก็ฮีตฮอยเฮาก็มาใค่หายไป ว่านี่ก็หันเปิ้นมาตำบุญเอาจู้ตี้วัดเนี่ยนะ ป้อเป็งนี่เปิ้นเป๋นมัคนายกก็จะ 80 ปี๋แล้ว ป้อคำนี่ 90 ปี๋ เปิ้นก็แป๋งเป๋นปูน เป๋นปูน เป๋นปูน เฮ้ย เปิ้นก็มาทำบุญจู้ตี้วัดอะ ไปบ้าน แล้วเปิ้นก็ปันปอนนี่นะ อันนี้ก็เป๋นก๋านตอบแตนคุณ ฮู้บุญฮู้คุณ ฮู้คุณเฒ่าคุณแก่ในบ้านในจอง ในหมู่บ้านเฮา เป๋นปูชนียบุคคลตี้ควรกราบไหว้ ก็จารีตฮีตฮอยนี่มันก็ใค่เลือนลาง ใค่หายไปนะ ใผฟื้นฟูขึ้นมาได้ก็เป๋นดี ศรัทธาญาติโยมตังหลาย เหมือนกับอี่ป้ออี่แม่เขาไปวัดไปวาบ่ได้ก็เอาน้ำเอาธรรม เอาวิทยุเป๋นกู่เป๋นกีมเนาะ โอ้ ตั๋วกั๋นมีอันวิทยุนี่ก็นักแก่เน่อ อีหลอ ฟังกั๋นกู้ตุ๊นกู้องค์อะนะ ตุ๊เจ้าตุ๊นใดมาก็ฟัง ฆราวาสญาติโยมเปิ้นมาอู้เป๋นน้ำเป๋นธรรมก็ฟัง ฟังหมด บ่ใจ้ฟังกาตุ๊เจ้า ฟังตึงคนบ้านอี้นะ ก็รายการธรรมะตี้ 96 นี่ตึงมีวันค่ำ ศรัทธาญาติโยมตังหลาย กั๋นว่าเวลาเตสน์น้ำเตสน์ธรรมก็ฟังกั๋นไป สดพ่องแห้งพ่องนะกะเนาะ ศรัทธา มีทั้งแห้งชามน้ำชาม มีทั้ง FM และ AM นี่กะเนาะ สุสุสัง ลปเต ปัญญัง ฟังดีก็ได้ปัญญานะ ศรัทธา ฮับฟังน้ำฟังธรรม คนฮักฟังเพลง นักเลงเปิ้นชอบฟังข่าว คนตี้บ่ใจ้บ่าวชอบฟังซอ คนมอกกำเปิ้งกำปอเปิ้นชอบฟังนิยาย คนเปิ้นใค่สบายฟังธรรมไปเต๊อะตุ๊ ลุงเนาะ ฟังน้ำฟังธรรม ธรรมะอันเป๋นกำสั่งกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า นำธรรมกำสอนน่ะ ฟังกั๋นไป วันนี้ตุ๊ลุงก็อนุญาตนะ ขออนุญาตนำเรียนหลวงป้อละ โอ้ วันนี้บอกว่าบ่ได้เข้าอันศาลาเน่อ สวดมนต์เจ๊าอี้เนาะ จะได้ดำเนินรายการ ตี้จริงนี่ตั้งตี 4 นี่เปิ้นจะเริ่มแล้วเนาะ จะเริ่มทำวัตรสวดมนต์ละ แต่ตุ๊ลุงก็ทำวัตรเต้นน่ะนะ ก็เลยขออนุญาตหลวงป้อ เอ้า เป๋นอย่างต๋ามสบายเต๊อะตุ๊ลุง ตุ๊ลุงก็จะจัดครบเวลาตุ๊ลุงนะเนาะ ตี 5 ก็ฟังสวดมนต์จากวัดเจ็ดลินกั๋นต่อไปเนาะ เอาละ เมื่อมาปบมาปะกั๋นแล้ว บ่หื้อขาดแคลนเสียเวลา ตุ๊ลุงจะนำไหว้พระกั๋นเน่อ แม่หลวงไปลุกมาเต๊อะ นอนอยู่ตี้นอนหั้น เกิดมันเจ๊าอยู่ ตุ๊ลุงจะปินเก๊าปินโห สวดมนต์ไหว้พระกั๋นเรียบร้อย ก็จะมาสาธยายอู้จ๋าปราศรัย วันนี้จะอู้เรื่องกรรมนะ กรรมสะวางตี้สัญญาไว้ กัมมุนา วัตตติ โลโก สัตว์โลกตังหลายย่อมเป๋นไปต๋ามกรรม กรรมตังนั้น ศรัทธาญาติโยม เฮาเกิดมาเพราะกรรม เฮามาเกิดมาก็เพราะกรรม กรรมมีสองอย่าง กรรมดีกรรมชั่วเนาะ กรรมดีเรียกว่ากุศลกรรม กรรมขาว กรรมบ่ดีคืออกุศลกรรม คือกรรมดำ ก็เหมือนกับบาปกับบุญเนี่ยเนาะ ศรัทธาเนาะ ก็เดี๋ยวก็มาอู้กั๋นไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปัฏฐวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อาคัปปัตโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง แม่หลวงว่าแตนอยู่ก้าเนาะ หลวงเนาะ ตุ๊ลุงก็ว่าจัดจ้านะ แม่หลวงว่าตวยมันแตนเนาะ สวดมนต์กล่อมไปปิ้นตี้เรียบร้อย พุทธคุณ ธรรมคุณ สังฆคุณ ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประการ จงดลบันดาลมาปกป้องคุ้มครองฮักษา ยังครูบาอาจารย์ พระมหาเถรานุเถระ พระภิกษุสามเณรเจ้าจุตนจุองค์ อยู่กับวัดกับวา ก็มีสง่าราศี มีสลีทีฆา อายุหมั้นยืนยาวเน้อ ได้ปิ้นตี้สักการะปูจากราบไหว้ ปิ้นเน้อนาบุญศรัทธาได้กราบได้ไหว้นะ ยึดเหนี่ยวจิตใจ๋ศรัทธา เผยแผ่สัจธรรมกำสอน ปันปอนโวหาร เอวังโหตุ มันแน่นอกแน่นใจ๋ ตลอดถึงญาติโยมก็เหมือนกั๋นเน่อ อี่ป้ออี่แม่เขา ป้อหลวงแม่หลวงเขาเนาะ มีสุขภาพพลานามัย ร่างกายสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุงเน่อ เป๋นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่ ป้อหลวงแม่หลวงเขาตี้ไปวัดไปวาบ่หอดบ่แผว ก็เป๋นไข้เป๋นเมื่อยติดตั่งติดเตียงเนาะ ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋เน่อ เอาน้ำเอาธรรมเนี่ยเป๋นตี้จั้งตี้มั่นเนาะ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ ปกป้องคุ้มครองป้องกั๋นแคล้วคลาดปลอดภัยนะ เนี่ย นำธรรมกำสอนสัจธรรมธรรมะของพระพุทธเจ้า เปิ้นว่ามีหลายว่ะ อี่ป้ออี่แม่เขา 84,000 พระธรรมขันธ์น่ะดู ฉะนั้นญาติโยมตังหลาย ธรรมะสัจธรรมพระพุทธเจ้ามีนักหนาปาปาน เฮาก็มาปฏิบัติประพฤติวัตรปฏิบัติธรรม ไปวัดไปวา หอดเถิงก็เป๋นหยังหลวง เอาใจ๋เฮาเนี่ยเป๋นวัดเนาะ เอาเฮือนเป๋นวัดนะ ปฏิบัติปัดโปไป ปฏิบัติปัดโปไป ฟังนำฟังธรรม ฟังครูบาอาจ๋ารย์ เปิ้นมาอู้เรื่องกรรมฐานกรรมสังฆะก็ฟังไป เป๋นวันเป๋นวันไปเนาะ ก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อเน่อเนาะ ไผมันเจ็บมันป่วยมันฮู้ ไปแอ่วไปแหวงตี้ไหน บ้านเหนือบ้านใต้ก็บ่ได้ แต่ก็บ่เป๋นหยังเน่อหลวงเน่อ เฮาก็ยังสมองตอบรับอยู่ ยังว่าละ บ่เลอะบ่เลิน สมองยังบ่เป๋นอัลไซเมอร์เด้อเนาะ หมายความว่ามีสติ มีสัมปชัญญะ ลูกหลานตันเต้าไปก๋านไปงาน เฮาก็อยู่บ้านอยู่จอง เปิดวิทยุฟังไป ปิดประตูโหยนะ แต่ก็คนแปลกหน้าก้าเข้ามาอะนะ อยู่ไปกิ๋นไปตานไป ก็ฟังนำฟังธรรมกั๋นไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะมาเล่าเรื่องกรรมเนาะ กัมมุนาวัตติโลโก สัตว์โลกตังหลายย่อมเป๋นไปต๋ามกรรม ก็เกยเอามาเล่า ก็รวบรวมมาเล่าแถมกำนึ่ง ทบทวนความจ๋ำ เสริมสติปัญญาเข้าไปแถมเนาะ ศรัทธา ฟังกั๋นไป คนเฮานี่มันเกิดมาเปื้อตุ๊กข์ก็มี สุขก็มี มีความตุ๊กข์ก๋ายตุ๊กข์ใจ๋ บางพ่องก็สุขก๋ายสุขใจ๋ บางพ่องเกิดมานี่สถานะเฮามันบ่เหมือนกั๋น ป้อออกแม่ออก ศรัทธา บางคนนั้นเปิ้นเกิดมาดี มีตระกูลลุนชาติ มีข้าวของเงินคำสัมปติ มีดูตางกิ๋น ดูตางใจ๊ ดูตางจกจ่ายเป๋นตาน บางคนก็ตุ๊กข์ไร้เข็ญใจ๋เนาะ ก็เดี๋ยวจะมาเล่าเรื่องอันนี้กำนะ เปิ้นว่า ว่านี่ฟังธรรมไปสองผูกนะ สุวรรณพรหมมานี่นะ ใจ๋ขี้ไร้สุญโญเนี่ยเปิ้นจะหื้อไว้ โอ้ คนเฮานี่มาเกิดมาเพราะกรรมแต๊ๆ เนาะ เนี่ย ศรัทธา คนตุ๊กข์มันเหมือนกั๋น คนรวยก็ตุ๊กข์ คนจ๋นก็ตุ๊กข์นะ คนมีกิ๋นก็ตุ๊กข์ มันตุ๊กข์หมดอะ ดังคำกลอนเปิ้นว่านะ คำเขาหำเปิ้นว่าหื้อก็เนี่ย มโนในหัวใจ๋ลู่ฮกอู้เถิง เรื่องตุ๊กข์มีหลายประก๋าน ยอปะหนุ่มก่อนสุนทรเรียบร้อย ข้าฮู้นึ่งน้อย บ่ใจ้จันด็อกเตอร์อาจ๋ารย์ ขอแก้ก่อนไกลเรื่องบาปบุญกรรม อันได้กระตำปาเป๋นว่าอั้น นี่ดู พ่องเกิดพ่องต๋าย พ่องสุขตุ๊กข์กั้น เพราะกรรมปามาจ่องจัก พ่องตุ๊กข์หิมต๋าย หันมีจาตินัก เพราะกรรมแต่งสร้างเป๋นไป เนี่ย มันเป๋นกรรมเนาะ เพราะว่าจาติแล้วเฮาได้หลงใหล เปิ้นกิ๋นตานใดใจ๋บ่ใค่เอื้อ นี่ เปิ้นกิ๋นตานใดใจ๋บ่ใค่เอื้อนะ กันดับจิตต๋ายไปเกิดเป๋นผีเสื้อแล้วก็เกิดมาเป๋นคนตุ๊กข์ไร้ กันมีข้าวของควรดีสร้างไว้ยังโลกิยะใต้ต่างตาน โลกุตตระสุขสามประก๋าน คือเมืองนิพพานบ่จ๋นบ่กั้น นี่ ลางพ่องมีของเงินทองปอปั้น มีกู้อันปันเจื้อ ประดับประดากายะและเนื้อ บ่มีโศกเศร้าฉันใด มีข้าจ้วยใจ๊ต๋ามใก้และไก๋ อู้จ๋ากำใดคนฟังเจื้อหน้า นี่ คนเฮานี่นะ ศรัทธาญาติโยม คนตุ๊กข์อู้ไปเต๊อะ เขาถึงบ่เจื้อ กันคนมีจื้อมีเสียง มีสกุลลุนชาติ มีมั่งมีเงินทอง ว่านกเป๋นนก จี้ไม้เป๋นไม้ เนี่ย มันเป๋นอย่างอั้นโดเนาะ ศรัทธาเนาะ แล้วก็แถมอย่างนึ่ง เนี่ย มันตุ๊กข์ ตุ๊กข์หลายอย่าง ตุ๊กข์เข้าของเงินทอง มีทรัพย์สินเงินทองหยังต่างๆ เนาะ อันนี้ก็ตุ๊กข์เหมือนกั๋น ตุ๊กข์ไร้เข็ญใจ๋ เอา อู้เถิงเรื่องตุ๊กข์ก็เดี๋ยวก่อน เอาเรื่องกรรมไว้ก่อนเนาะ กรรมเหยกรรม กรรมแต๊กรรมว่านะ มีอยู่ครั้งนึ่งเนาะ อู้เรื่องกรรมก่อน สมัยเมื่อน่ะ แต่หึงอ่ะเนาะ สมัยครั้งพุทธกาล ก็มีพระภิกษุอยู่ห้าหกตุนเนี่ย หกตุนเนี่ยก็แฮะ บางตุนบางองค์เปิ้นก็ว่ามีเจ็ดแปดตุน อันนี้เอาไว้หกตุนก่อนเนาะ ก็เปิ้นเดินสันถีจะไปเข้าเฝ้าพระพุทธเจ้าเนาะ เดินทางมาดำดอยลอยห้วย ห้วยได้ก็ร้อยก็แล้ว ขึ้นห้วยลุงห้วยเนาะ ขึ้นดอยลุงห้วย คำก่อนนี้อาจจะไปเข้าเฝ้าพระพุทธเจ้าตี้เชตวันมหาวิหารปู้นน่ะ เดินตางผ่านมาเนาะ เดินสันถีมาหกตุนนี่ก็ โอ้ มาเถิงห้าง ห้างก็บ่ใจ้ห้างรถตัดนะ ห้างนา ก็มีจายจาวนาคนนึ่งเนี่ย หันพระภิกษุเจ้าเตียวสันถีมาก็ โอ้ ไหว้สานิมนต์ นิมนต์มาเถิงโพมเพนพอดี นิมนต์ไปฉันข้าวตี้ห้าง ห้างก็ห้างนานะ ตุ๊เจ้าสี่ห้าหกตุนนะก็ขึ้นมาฉันข้าว ปอจายจาวนานั้นเปิ้นก็ทำอาหารก๋านกิ๋นเนาะ มาถวายครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าหกก้อหกตุนด้วยกั๋น หลังจากตี้กิ๋นข้าวฉันข้าวงำงำมัมมัมมัมอยู่หั้นนี่นะ ปอดีก่อนมีกาดำตั๋วนึ่งนะ มันบินอยู่บนเวหาอากาศ โดยเหตุใดประก๋านใดบ่ฮู้เนาะ บินไปบินมาก็มีพวงมาลัย พวงมาลัยนี่บ่ใจ้ว่าพวงมาลัยห้อยคอเด้ อย่างเปิ้นนักร้องนะ บ่ใจ้นะ พวงมาลัยนี่คล้ายๆ กับกงจักรว่ามันเป๋นไฟอะ พวงมาลัยไฟ สุบเข้าคอกาดำนะ กาดำก็ทนพิษบาดแผลบ่ไหว ทะเลทลาย ลอยละลิ้ว ปิวละล่อง ตกลงมาส่องหน้าตุ๊เจ้าตังหก ก็มีความ โอ้ เศร้าสลดใจ๋ มันเป๋นกรรมอันใดไปเถิงตี้เชตวัน จะลองถามกรรมของอันก๋านี่กำนู้เอ้ยนะ หลังจากฉันข้าวเรียบร้อย ปันปอนเรียบร้อย สวาตุ๊เจ้าหกก้อหกตุนก็เดินสันถีเตียวไปแถม เตียวเข้า เตียวเข้า เตียวเข้าก็มึนนาแกตะวันบ่ายค่อยไปแล้ว ก็มาตกลงปลงใจ๋กั๋นว่าเฮาจะไปพักไปนอนกั๋นตี้ไหนค่ำเนี่ย สวาตุ๊เจ้าก็หันพ้องต้องกั๋นว่าเฮาไปพักในถ้ำนี่นะ จะไปพักในถ้ำว่าลุง ตุ๊เจ้าตังหกก้อหกตุนนี่นะ ไปพักในถ้ำ จาวบ้านเปิ้นก็มีอยู่หมู่นั้นอยู่ จาวบ้านเปิ้นบอกว่า โอ้ อันครูบา เอ้ยเนาะ สมัยเฮาเดี๋ยวนี้นะ ครูบาเอ้ย นั้นนิมนต์ไปพักตางไก๋บ้านแหมหน่อย พวกเจ้าจะเอาข้าวมาซ้าข้าวจังหันนะ เอ้ยนะ ตุ๊เจ้าตังหกนั้นก็บ่ฟัง เปิ้นก็จะขอพักในถ้ำติ๊กๆ อ่ะ จาวบ้านเปิ้นก็ห้ามไว้ ก็บ่ฟัง ในเมื่อว่าเปิ้นห้ามบ่ฟังก็ไปพักกำตี้ในถ้ำนะ ถ้ำนี่มันจะกีดๆ ดู ก็เหมือนถ้ำนางนอนนะกะ ถ้ำนางนอนนี่น้ำจะบ่ท่วมอะเนาะ ปีแล้วนี่เปิ้นสูบน้ำออกขว้าง ปีนี้แห้งว่ะเนาะ โอ้ ก็มันแล้ง ล้ำแล้งเหลือนี่ ก็ฝนก็เยียะว่าอี้ มันเยียะว่าฮู้จักตก มืดมาก็สลายไปนี่ เอ๊ะ มืดมาก็หายไป มืดมาก็หายไป เยียะมาตก อยากตก ตกโกมันเสี้ยงนี่จังว่าอั้นเนาะ ก็แปลกเหมือนกั๋นน่ะ เปิ้นว่าหยังก็ออริโอ อะเนี่ย ออริโอนี่มันวิทยุก้า ลาริโยก้า น่ะ เปิ้นว่าจะมา 5 ปี 10 ปี มันจะมีเตยน่ะ ก็บ่เจ้า บ่เจ้า ว่านี่มันตก มันตัดอันปุระโดด ตกตังจ่างกำ ได้แก้วเนี่ย ถึงไหนอะ ก็หมายความว่า ตุ๊เจ้าก็บ่ฟังทัดทานจาวบ้าน ก็ไปพักกั๋นตี้ในหั้น หกก้อหกตุน ปรากฏว่าเมื่อคืนมาเนี่ย ศรัทธาญาติโยม เกิดว่าอย่างแผ่นดินไหวว่ะ บ่าหินโหลง ผาโหลงมาแล่นมาปิดปากถ้ำเอ้ ปุตโต ธัมโม สังโฆ จาวบ้านจาวจองก็จ้วยกั๋นปืดเนาะ ลูกหมานเจ้า สมัยเดี๋ยวนี้ก็เอารถแมคโครมาปืดอันนี้ ไล่จ้วยกั๋นปืดมันก็บ่ออก ปืดจะหื้อก็บ่ออก วันตี้สองก็ได้ ตี้สามก็ได้ ตี้สี่ก็ได้ จ๋น 7 วันน่ะ โอ้ ตุ๊เจ้ามันหลังดาเดสมอลเล่ มันหลังจะมามรณภาพไปกับไอ้ครูบาเขานี่นะ อยู่ในถ้ำปู้นน่ะ โอ้ วันที่ 7 อันนั้น หินโลนขึ้นเลินเอาคนเดียวอะ โอ้ เจ้าบ้านเจ้าจองก็ฮือกันเข้ามาผ่อ ตุ๊เจ้าก็กานออกถ้ำมานี่ยอมหมดว่ะ ก็มันบ่ได้กินข้าว 7 วันเลยเนาะ กินกับน้ำนมผาครับหมู่เนาะ น้ำผานี่มันย่อยมามิด มิดโลนะ ละอ่อน 13 คนมันก็ยังได้กินได้ กินแล้วก็ยังชีพได้ อังเปิ้น 9 วันก็ในละอ่อนนะเนาะ อันนี้ 7 วันน่ะ แล้วก็ศรัทธาเจ้าบ้านญาติโยมตังหลายก็ทำอาหารการกินมาถวายพระคุณเจ้าได้ฉันอิ่มหนำสำราญ มีบ่ามีแฮงอี้ละบ่ อี้เนาะ ก็เตียวกันไป เดินสันถีไปเฝ้าพระพุทธเจ้า โอ้ ไปถึงวัดเชตวันมหาวิหารเนี่ยก็ไปถาม ไปกราบไปไหว้ไปสายังองค์พระสัมมาสัมพุทธเจ้า ถามไปถามมาก็กราบทูลถามเรื่องกรรมกาดำ กาดำ กาดำนั้นเป๋นจะหื้อเนี่ย อันพระพุทธเจ้าเปิ้นก็ได้ตรัสตอบว่า สูเจ้าตังหลายย่ำฮู้ ย่ำฮู้อดีตชาติกรรมของปู่กาดำนี่เตอ อี้หรอ มันตกมาเพราะว่าไฟไหม้คอมัน มันนั้นพวงมาลัยไฟมันสุบคอมันเลยต๋ายอะ ในชาติแล้วปางหลังอดีตชาตินี่ ปู่กาดำตัวนี้นะ มันเป๋นจายเจ้านาเหมือนกั๋นอะ เป๋นจายเจ้านา ทำไฮ่ทำนา เยียะไฮ่เยียะนาอี้กะ มันมีควายปู่อยู่โตนึ่ง ไถนาอยู่ติ๊กๆ ว่ะ มันก็ตึงไปไหน กุ้มกับเยียะก๋านโต เปิ้นมีก๋านมีงานตางวัด วัดก็บ่ได้เข้า พระเจ้าก็บ่ได้ไหว้ เปิ้นมีก๋านมีงานก็บ่ได้ไปจ้วย มันตึงเอาก๋านโตเก่าเป๋นหมอกนะ เปิ้นบอกบุญบอกหยัง มันก็ตึงทำไปกับก๋านโตเก่า เปิ้นจ้วยไปตานเตนกามนะกะ โอ้ บ่ได้ไปเด้อ ไถนาแล้วเด้อ ประมาณนั้นน่ะเนาะ ไถนาไป ไถนาไป มีอยู่หั้นวันนึ่งว่ะ ไถนาไป ไถนาไป ควายมันก็ใค่ออก ใค่ออกอัน ใค่ปลดแอกอะเนาะ ใค่ออกไถ ใค่ปลดแอก มันก็กิ๋นหญ้าโตยตางไปพอง มันถึง อ้าว โน่ ควายนะ กะมัน กะนั้นตุ๊ลุงก่อนนั้นไถนานะ หญ้าหมู่ข้างหมู่ฮิมนะ ก็มันก็กิ๋นโตยไป ลากโตยไป อันนี้ ควายมันไถนาเนาะ ลากไปไถไป หญ้าน้ำมันก็กิ๋นอะ มันเอาหูดังจุ่มในน้ำปู้น มันกิ๋นหญ้าน้ำเนี่ย วับ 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 มันกิ๋นตึงน้ำตึงหญ้า ปอดีก็มันหล้ามันควายน่ะ เปิ้นปลดกั๋นหมดเลยเนาะ ปลดควาย เปิ้นกิ๋นข้าวง่ายหมดเลย แล้วก็คนเฒ่านี่ก็ขึ้นปลดนี่ จายเจ้านานี่ก็ไถไปอยู่ติ๊กๆ ควายมันก็ไถอยู่รำคาญน่ะ เจ้าหมูมันออกกิ๋นหญ้ามาแล้วนี่ เปิ้นปลดแอกแล้วนี่ เปิ้นปลดไถแล้วนี่ มันปลดนี่ ควายตัวนี้มันก็แก่ง นอนกิ่งเกิกกิ่งเกิก ปวดตัวเจิกขาวเจิกปัด แอกง่อนแอกไถ ฟุ้งฟ้าฟุ้งฟางว่ะ ปวดตัว ลุกอะ ลุก ลุก แล้วมันไล่ควายลุกนะ ควายก็บ่ลุก นอนกิ่งเกิกกิ่งเกิกอย่างนั้นนะ โอ้ จายเจ้านานี่ก็มีความบันดาลโทสะเนาะ โทสักขินา ความโขดนี่เป๋นไฟ ไฟไหม้ดู ไฟไหม้ ไฟไหม้นะ ศรัทธา ถึงวันนี้ก็โดนไฟไหม้เหมือนกั๋นนะ ตุ๊ลุงอู่นี่ก็ไฟไหม้เหมือนกั๋น แม่หลวงนอนอยู่หั้นก็ไฟไหม้มาผับผับผับเหมือนกั๋นเนอะ ไฟตี้ว่านี่ก็คือไฟเปียธินะ ไฟความเฒ่าความแก่เนี่ย มันไหม้เข้ามาตึงวันตึงวันอะ เฒ่าแก่มาเรื่อยๆ แต่อันนี้ไฟในความโขดความเกลียดเนาะ ราคะขิ ไฟคือโทสะขิเนาะ โทสักขินา เมื่อว่ามันใจ๋หิ่นอย่างอั้นนะ มันเอาเฟืองมาว่ะนะ จายเจ้านานี่นะ เอาเฟืองมาว่า เอามาล้อม ล้อมควายนั่นนะ เอามาปั่นคอควาย แหวดโตควาย ปอกกาไฟก็ใส่ควายปู้ตัวนั้นเลยต๋าย นี่ อันนี้กำจัดแล้ว ต่อจากหั้นนั้นก็ อันจายเจ้านานี่ก็ต๋ายไป ก็ไปตกน้ำมนต์หกอเวจี ต๋าย อันนั้นเป๋นหยัง เป๋นหยัง หลายจาติ หลายภพหลายจาติ เกิดมาแถมจาตินี่มาเกิดมาเป๋นก๋าเนาะ เกิดมาเป๋นก๋า ไฟนั้นบ่ฮู้มาจากไหนนะ ศรัทธาเนาะ มาสุบคอพอดีเนี่ย กรรมเนี่ยมันถึงมีแต่ดอก กรรมนี่นะ อย่างอันกรรมของอันลุงสุทัศน์นี่เปิ้นเล่าหื้อตุ๊ลุงฟัง ก่อนนี้คนขับรถ 10 ล้อเนี่ย เปิ้นจะกิ๋นเหล้าแต่ละเตยนะ ก็แปลกเหมือนกั๋น มันจะเป๋นรสชาติอย่างใดบ่ฮู้นะ ไปเห็นเนอะ ไปเห็นเนี่ย แม่หลวงเนี่ย แม่หลวงจะกินเหล้าอะเนาะ เวลาจะกินเหล้าเนี่ยมันก็แววอะ มันก็ไปแวตี้ไก่ ตี้เล้าไก่มัน หยับเอาไก่มาก็ปาดคอ เอาเลือดหลั่งผสมกับเหล้า แล้วก็กินว่ะ มันจะมีพลัง จะไปเห็นเนี่ยหลวงเนอะ ไปเห็นเนี่ย อันกูเตอว่ะ เอาผ้าด้วยนะ ผ้า เอามีดซุยนะ ปาดเอาคอไก่แล้วเลือดหลั่งใส่น้ำ ใส่เตียน ตี้เหล้า ตี้แก้วนะ อยู่มีวันหนึ่งนะ ผู้เฒ่าอันปอจายโชเฟอร์นี่ก็อันขี่รถขับรถ 10 ล้อ มันต่างหินต่างหยังนี่แก้วเนาะ จอดอยู่บุญหลิงไอ้นี่ แล้วก็โชเฟอร์นี่เปิ้นจะมีค้อน อันนี้คือใจ้ค้อนอ่อน มีซุยน่ะ เอาไปต่อยอัน ต่อยยางอะ ยางรถยางลุมนะ มันเปิ้นจะต่อยด้วย ป้อง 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 ป้องอะ มันอ่อนไปก้า มันเกิน มันแข็งไปก้าน่ะ แล้วก็ต่อยไปต่อยไปเนี่ย ปรากฏว่ายางแฮมสิ้นเนี่ยมันระเบิดอะ ระเบิดแล้วก็โดยลุมอะเนาะ มันแฮงเนี่ย บะลึงเลยอะ แล้วคือว่ามาแตดใส่อันมีด มีดมัน อันปลายเสี้ยวมันคือมาแตดหน้าผาก ปักเอาตี้หน้าผาก ไปมีเศษเดซโมเล อันนี้กำไก่เหมือนกันน่ะ อันนี้ปอสุทัศน์เปิ้นเล่าหื้อฟัง ก็เลยเอามาเล่าเสริมหน่อยเนาะ กรรมนั้นมีแต๊เน่อ ยิ่งทำกรรมกับปอกับแม่นี่ ปุตโตกรรมติดโหจะโหลดเน่อ ไปเยะเน่อ กรรมปอกรรมแม่นี่นะ เอา แล้วตอนนี้ไป พระพุทธเจ้าก็เล่าถึงเรื่องกรรมของพระภิกษุแถมหกตนนี่ไปโดนอยู่ในถ้ำ ถ้ำมาปิดประตูนะ ได้ 7 วันนะ อันกรรมสูเจ้าเขาก็มีนะ ในอดีตชาติปางก่อนหลายจินหลายจา สูเจ้าเขาเนี่ย ห้าหกก้อ ห้าหกคนนี่นะ ห้าหกตนนี่นะ เอ้ย ปิ้นละอ่อนเลี้ยงควายมาเก่า ดู โอ้ ปิ้นละอ่อนเลี้ยงควาย มีอยู่หั้นวันหนึ่งนี่ ละอ่อนตึงหกคนเนี่ย ไล่ควายจะเอาเข้าเล้าเข้าแหล่งละ มันแลงละ เอาไปจุกันอยู่ตีนตุงตีนนา รอถ่าจะเอาควายเข้าแหล่ง ปรากฏว่าละอ่อนคนหนึ่งไปหันแมงตะโกด แมงตะโกดนี่อย่างแมงตัวเงินตัวทองเนี่ยเนาะ แมงตะโกดนี่สัตว์เลื้อยคลานชนิดหนึ่งเนาะ เขาหันก็ไล่ติดอะ ไล่ติดเนี่ย แมงตะโกดนี่นะ แมงตะโกดก็แล่นนะ ถ้าขึ้นก็ไม้ก็แต้นนี่เนาะ แล่นเข้าไปตี้คุ้มตี้โขง ก็ไปนี่มันโกน มันมีฮู ฮูจุ่มโปกกับฮูเนี่ยเนาะ ฮูมันมีหั้นนี่ มันก็แล่นเข้าฮูอะ แมงตะโกดตัวเนี่ยมันหนีตายโด เขาไล่ติด เขาจะตืบตีน เขาจะไล่ฆ่ามันเนาะ นะ ละอ่อนเลี้ยงควาย ปรากฏว่าตะคุดก็บ่แต้นแล้ว เพราะว่ามันแลงแล้ว จะเอาควายเข้าเล้าเข้าแหล่งแล้ว ละอ่อนคนหนึ่ง เอาหินหลวงมาตึดไว้บ่ะ เอาหินหลวงมาตึดไว้นะ ผู้เขาก็มาขุดด้วยกะ เอาหินหลวงมาตึดไว้ ผู้มาเลี้ยงควาย ควายเนี่ยมันฮู้โด ควายเนี่ย ว่าเฮากินหมดนี่แล้ว หญ้ามันปุงเติม มันก็ไปกินตังหน้าไปติ๊กติ๊ก ไปติ๊กติ๊ก ครบ 7 วันมันมาฮอดตี้เก่าน่ะ ละอ่อนคนหนึ่งกึ๊ดจะได้ว่า แต่นี่บ่เฮ้ย วันนั้นเฮาไปตึดแมงอันนั้นไว้หั่นน่ะ เฮาลองไปปืดผ่อลอ ไปปืดผ่อนี่แมงตะโกดนี่ ปุโตเตี้ยวต้วมเตี้ยมต้วมเตี้ยมออกมานี่ ปุโตยอมหมดว่ะ โอ้ ยอมหมดว่ะ อันแมงตะโกดนั้นมันบ่ได้กินสังนี่ มันได้ดอยหยังอะ ปุตตะบางพงละอ่อนบางคนก็ตืบตีนใส่ เอาฆ่ามันบ่ะ ฆ่ามันบ่ะ ละอ่อนคน อันหลายคนก็ว่า ช่างมันไปเถอะ มันไปเถอะ มันปล่อยมันไป ปล่อยมันไปว่ะ เนาะ กันละอ่อนหมู่นั้น กันจะว่าฆ่าแมงตะโกดตัวนั้นนะ ตุ๊เจ้าหมู่นี้ก็มรณภาพกันหมดกันนะ อันนี้ไว้ชีวิตมันไป มันก็ไปเสาะหากินมา มันก็ตุ้ยมาแหมเอกอะเนาะ อันนี้ก็คือกรรมนะ ศรัทธาญาติโยมทั้งหลาย เป็นกรรมชนิดหนึ่ง กรรมคือการกระทำของเฮานี่แหละ ไผว่ากรรมมี กรรมนี่ก็มีจริงนะ ศรัทธาญาติโยมทั้งหลาย กัมมุนา วัตตติ โลโก สัตว์โลกทั้งหลายย่อมเป็นไปตามกรรม เอาแถมกรรมหนึ่งนะ อันนี้นะ ว่านี่ตุ๊ลุงได้เป็นประธานเข้าไปนั่งในศาลาเนาะ ไปปันศีลปันปอน แล้วก็เอาเณรเขาเข้าไปหมดอะ มาฟังตุ๊น้อยเขาเปิ้นเตสน์ธรรม สุวรรณภูมิมาอีกอะ สุวรรณภูมิมาเปิ้นก็เล่าถึงว่า มีจายขี้ไล่สุญโญตนคนหนึ่ง จายขี้ไล่สุญโญนี่เป็นคนที่มีอันจะกินนะ อยู่กับปอกับแม่ เลี้ยงปอเลี้ยงแม่วะ เลี้ยงปอเลี้ยงแม่ ป้อก็เฒ่า แม่ก็เฒ่า แล้วก็มากึ๊ดในใจ๋ว่า กั๋นป้อกูต๋าย แม่กูต๋าย กูจะไปอยู่ตวยใผอ่ะ มันก็กึ๊ดใจ๋ว่าใค่ปิ๊นฝั่งปิ๊นฝา ใค่เซาะแม่ฮ้างนางสาวมาปิ๊นนะ กู้ข้างเตียมคิงนี่เนาะ ใค่เซาะเมว่าเด้อ ไปเซาะหา ปรากฏว่าไปเซาะหาจะไปอู้สาว ไปตี้ไหนเปิ้นก็หนีกั๋นหมดว่ะ เปิ้นก็แหมบกั๋นหมดว่ะ เฮ้ ไปเซาะหาตางใด เปิ้นก็บุ้ยปากใส่ มันเป๋นลายโลดเนี่ย ไปเซาะหาใผ ใผก็ มันก็เป๋นแต่เฮาตุ๊กข์เฮาไร้ขินใจ๋นี่จ้า ไอ้วะ ใจ๋ขี้ไร้นี่นะ ใจ๋สุญโญเนี่ย มันก็มา เอาแถมใหม่ เปลี่ยนแผนใหม่ ต๋อนนี้ไปมันก็มาคักเยะเวกทำก๋านฮับจ้างอ่างบ่าย ปลูกผักปลูกไม้ ขายข้าวขายของ ได้เงินได้ทองมา จุนว่าซำเตอนะ มันกั๋วหลับลืมตื่นนะ มันเอาเป้าแห้งมาแป๋งหมอน เอามาหนุนหมอนนะ ก็เวลามันดิ้นมันโต้งมา มันเป้ามันกิ่งยะ โห มันก็จะตกลงมาต๋ำใส่ฝากปุ๊บ มันสะดุ้งตื่น เอ๊ะ ตุ๊ลุงจะเอามาแป๋ง เอามาเฮนดีก้า มันต้องใจ๊นาฬิกาปลุกอะ กำว่าโหมันตก เป้าแห้งมา มันก็ลุกมา ลุกมาก็ไปเยียะก๋านอะ อย่างอี้เป๋นประจ๋ำ จุว่าได้เงินได้คำมาจัดหลาย กำนี้ปะโต้ เปิ้นได้เบ่งอะเนาะ อี่แก้ว อี่คำ อี่ม้า อี่สา เขาก็มันผ่อหน้า กูก็นี่ได้ผ่อหน้ากำได้นะ เงินมันมีแล้วเหรอ มีเงินเปิ้นก็นับเป๋นน้อง มีทองเปิ้นก็นับเป๋นปี้ ไปเซาะไปหาเอา ตั้งท่าทำใหม่ นุ่งใหม่ถ่ายดี นุ่งใหม่ถ่ายดีไปเหรอ ปะโต้ อี่แก้วคำเขาได้ติดเป๋นปุกใจ๋เนี่ย ปรากฏว่าเหมือนตี้กึ๊ดว่ะ เปิ้นไปหันใส่แล้วใค่โหใส่ได้เหมาะ เยาะเย้ยว่ะ จี้จี้ควักควัก ควักควักจี้จี้ เฮ้ เขาหันกูนี่เป๋นอย่างใด เอ๊ะ กูนี่มันจะบ่งามเหมือนตุ๊ลุงยองนะจ๊ะ เอ๊ะ ตุ๊ลุงทำงามมันเนาะ เขาก็ปากั๋นไปลี้ไปแหมบแม่นบ่ ไปแหมบไปลี้ซ่อนมันก็ ไผก็อินดูคุณนา ไผก็มาหา ปรากฏว่าฮือดีนะ มาก็ปิ๊กมาเนาะ ปิ๊กมาบ้านมาจอง บอกหื้อป้อหื้อแม่ว่าจะไปแอ่วตังแพะตังป่า เอาตะหน้าปิ้นไปกำ ไปลาป้อลาแม่ ไปเตียวสันทีไปในปุ้น ไปป่าไปเขาไปดอย ไปเถิงแพะเถิงป่า ไปปะใส่ปู่ฤๅษีนะ พระฤๅษี พระฤๅษีก็ตักทายว่า เออ ป้อหนุ่มจะไปตางใดนะ ก็บ่ฮู้นะ บ่ฮู้จุดนะ ไปเลยๆ อ่ะ อี้นะ โอ้ ถ้าไปไหนก็มาอยู่ตวยอันพระฤๅษีนี่ อี้นะ มาอุปถากอุปถัมภ์ มันก็ตกลงอยู่กับพระฤๅษี ปฏิบัติปัดโป หาน้ำหาหยังมาหื้อ ไปเซาะโหมันลูกไม้ อุปถากฮักษา คอยปรนนิบัติตังต๋ามภาษาพระฤๅษีอะ เมื่อปฏิบัติกั๋นไปมึนแล้วนะ แก่แล้ว โอ้ พระฤๅษีก็หันว่าหมอนี่นี่มันใจ๋ใสดี มันก็คงจะมีคุณธรรม จะได้ จะหื้อของดีเนี่ย เอา อันฮ้องมากะ อันนี้นะ อันอาจ๋ารย์เนี่ยจะหื้อของดีนะ พระฤๅษีจะหื้อของดีมึงนะ เอาไว้กับเนื้อกับตั๋วเน่อ ปิ้นไม้สีฟัน ไม้สีฟัน ไม้สีฟันอันนี้นะ กั๋นว่าตั๋วเก่าเนี่ย ข้าได้ของดี ก็เอาไม้สีฟันนี่นะ เอาไปสีเขี้ยวสีปาก ไม้สีเขี้ยวนี่นะ มันเป๋นไม้วิเศษ กั๋นปิ้นอี้น้ำลายปุมาแล้วอี้บ่ น้ำลายปุมาแล้วก็ไปปุ่นใส่ตี้หินผา ตี้ดอยบุ่นนี่นะ แล้วก็จะเกิดหยังขึ้นก็ลองไปผ่อเต๊อะ อี้นะ ลองเอาไปผ่อ ก็ปรากฏว่าจายขี้ไล่สุญโญนี่ก็ไปกะ ไปตี้ป่าตี้ดอยตี้ม่อนนึ่ง มันก็มาสีเขี้ยว น้ำลายปุแล้วนี่ น้ำลายปุ น้ำลายปูน ปูนใส่หินผาหลวงอะ ปรากฏว่าเป๋นหนุ่มใจ๋ลามอะ หนุ่มแล้วใจ๋ลาม เป๋นหนุ่มแน่น เป๋นคนตี้ว่า โอ้ รูปร่างลักษณะงาม มันก็ขึ้นไปกำไปหลุม แตนได้อุดจา หนุ่มน้อยใจ๋ลามน่ะขึ้น หายวับไปกับตา ก๋ายเป๋นหินเหมือนเก่า โอ้ ก็เยียะอี้เนาะ ก็เฮาก็ได้แม่ญิง บัดนี้ได้เป๋นป้อจาย ปิ๊กมาหาพระฤๅษีตำกำ เมื่อปิ๊กมาหาพระฤๅษี พระฤๅษีก็ผาถนาเอากะ โตมผาถนาเอาดู ผาถนาเอาก่า สมดังกำมากำผาถนา สีเขียวแล้วก็ผาถนาเอาก่า ใค่ได้แม่ญิงก็กึ๊ดนั้น ว่าใค่ได้แม่ญิงอี้ก่าเนาะ โตมผาถนานี่ ทีนี้มันก็ไปลำกำนึ่งเนาะ เดินสอยห้อยต๋ามไป เตียวไป เตียวไป เถิงป่าเลิกเดิกนาแล้วนะ ขึ้นไปปะ อัน ไปปะใส่ราชสีห์ สิงโตน่ะ สิงโตแม่หื้อเกิน สิงโตแม่ก็บ่เฒ่าอะ ปรากฏว่ามันไปมีเสน่หากับสิงโต ไปเสพเมถุนกับสิงโตอะ ในธรรมนะ ศรัทธาญาติโยม มันในธรรมมันว่าอี้นะ ฟังเปิ้นเตสน์มันว่าเนี่ย ตางอันแม่ฤๅษี แม่สม แม่ฤๅษี สมาเลยลุง แม่พระราชสีห์ มันเหมือนกันแหละ พระฤๅษีกับอันฤๅษีอะ มันก็ไปเสพเมถุนกับอันสิงโตไอ้เนาะ สิงโตเฒ่า โอ๊ย ว่ะ มันสะดุ้งอะเนาะ ก็กูก็บ่เฒ่าดิ ว่าเย่กูอย่างอี้ มันก็จมๆ สามๆ มันฮ้องนะ ปุดตุดังไปขนาดว่า พญาสิงโตแม่น่ะนะ ฮ้องจนได้ แล้วก็พอดีจะใจไร้เข็ญใจนะ ใจสุญโญนะ ตาดหูขึ้นลุ่งขึ้นฟ้าต๋ายไปว่ะ แน่ อันนี้นะ ตาดหูลุ่งเลยต๋ายไปว่ะ นี่ก็จบไปอันนี้นะ ก็ได้บทหนึ่ง ก็เลยเอามาเล่ามายายกัน เปิ้นไปวัดกัน เปิ้นก็ได้ฟังกัน แม่หลวงเขาบ่ได้ไปวัด ก็ตุ๊ลุงก็มาเล่าให้ฟังแบบนี้เนาะ อันนี้เป๋นผูกหนึ่งผูกสองก็แล้วไป อู้เรื่องกรรมอะนะ อู้เรื่องกรรมนะ ศรัทธาญาติโยมทั้งหลาย ตุ๊ลุงก็บ่ได้เอาธรรมหลวงปอตุ๊ลุงอุ้ยเฮามาเต๊อะโล ธรรมตุ๊ปออุ้ยเฮาก็บ่ได้เอามาเตสน์ ผูกก่อน ผูกก่อน วันนี้นิ่มว่านี่ โอ้ ตุ๊ลุงก็บ่ได้อยู่ได้ย่างเหมือนกันเนอะ บ่ใจ้ว่าเปิ้นมาตานและปันป้อน บ่ใจ้นะ ก็มันก็อัน คนก็หลงก็หลาย ไปต้อนรับเปิ้นพ่องสังพ่องเอียกอะเนาะ ศรัทธาญาติโยมทั้งหลาย เปิ้นมาตานโคกข้าวกำหยังกะตี้หลวงปอตี้เฮานี่มาแหละ เปิ้นก็ไปปู้นเนาะ นะ ฉะนั้นก็ญาติโยมทั้งหลาย วันนี้มันเต้ามันแต้นได้ มันแต้นหยังตุ๊ลุง ก็คือว่ามันแต้นได้ทำการบ้านหนัก ก็เลยเล่าเป๋นสเปเหระ วันนี้นี่ว่างอะนะ วันนี้ก็บ่ได้ไปไหน ว่าก็บ่ได้ไปไหนนะ วันนี้ก็จะเสาะหาข้อมูลดีๆ นะ มาอู้มาจา อันนี้เอากำเนาะ วันนี้จะอู้เรื่องบุญนะครับลุงเนาะ เรื่องบุญ บออุบุ บุยอบุญ เนี่ย บุญนี่มันเป๋นจาใด บุญนี่มันเป๋นนามธรรมนะโยมเนาะ เฮาผ่อมหันโตมหันตี๋นนี่จะเป๋นรูปธรรมนะ สมมุติว่าไผก็ดีเนาะ ขี่รถเครื่องไปได้ไปสะแหลบไปเผลอ ปุดตนรถนี่ปุด โอ้ แว่นรถจะปะเป๋นเลข 8 นี่นะ แต่โตเก่านี่มันเป๋นหยัง จะได้อุทานว่า โอ้ย นาบุญกูกั๋นนะ มาโหไปนอกปื้นกา นะ มันได้เป๋นบุคคลทุพพลภาพอะ มันจะกึ๊ดเถิงบุญบ่เดี๋ยวนะ บุญคืออะไรนี่นะ อู้เรื่องบุญนี่ก่อน ศรัทธาญาติโยม บุญนี่ก็คือสิ่งที่เกิดขึ้นในจิตใจ แล้วก็ทำให้จิตใจใสสะอาดนะโยมเด้อ อย่างเปิ้นไปวัดไปวาอะกะ ไปวัดไปวานี่ทำจิตใจปราศจากมลมลทินต่างๆ สิ่งขุ่นข้องหมองโมหยังมีในจิตในใจอะนะ อันนี้คือว่าจิตใจขาวใสสะอาด บ่เล่าขวัญไผ บ่อิจฉาตาร้อนไผ บ่พยาบาทปองฮ้ายไผ อยู่ไปตามน้ำตามธรรม อันนี้ก็จิตใจเฮาก็ก้าวสู่ภูมิที่ดีนะ เกิดขึ้นจากการที่ว่าจิตใจเฮาสงบ ทำหื้อเลิกคิดเฉพาะสิ่งที่ดีๆ ถูก สิ่งที่ถูก สิ่งที่ควร สิ่งที่เป๋นประโยชน์ แล้วก็อู้ดีทำดี ดีตังหลายก็จะตามมาเนาะ ก็ว่าอู้ดีคิดดีใจดีเลยนะ อย่างอื่นนี่มีหยังอ่ะ ขอมันจิตใจดีเถอะ บุญเมื่อเกิดขึ้นแล้วก็ย่อมส่งผลปรุงแต่งใจเฮานะ ปรุงแต่งใจเฮาหื้อมีคุณภาพขึ้น ดีขึ้นนะ ใจเฮาก็จะผ่อหยังเป๋น ผ่อไป ผ่อมองโลกในตางดีอะ มองโลกในตางดี ก็คือตั้งมั่น บ่หวั่นไหวหยังสักอย่าง บริสุทธิ์ผุดผ่องสว่างไสว เหมือนแสงไฟนีออนนะ ป ปลอดโปร่งโล่งอกโล่งใจ๋ บ่อึดอัด บ่อึดอัดขัดข้องหยังสักอย่าง อิ่มเอิบเนี่ย บ่กระสับกระส่าย จุ่มเนื้อจืนใจ๋เบาสบาย อี้เนาะ เปิ้นว่านะ ผ่อนคลาย บ่ตึงเครียด นุ่มนวล ควรแก่การงาน โด โอ้ บุญนี่ได้หลายอย่างโดนะแต๊ และก็บุญตี้เกิดขึ้นก็ยังสามารถจะสะสมไว้ในใจ๋ของเฮาตวย นี่ แล้วก็คนทั่วไปแม้จะบ่หันบุญ ใผหัน ใผบ่หันสักคนนะ บุญมันเป๋นนามธรรม จะเป๋นรูปธรรมเนาะ บุญนะ บุญมันก็อยู่ตี้จิตใจ๋เฮา จิตใจ๋ดีก็เป๋นบุญนะโยมเนาะ ถ้าจิตใจ๋เฮาบ่ดีเนี่ย มันก็เป๋นบาป จิตใจ๋ขุ่นเป๋น จิตใจ๋ดีเป๋นบุญ จิตใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป เนี่ย บุญเฮาก็ต้องหา บาปเฮาก็ต้องละ วันพระละเว้นนะ บุญ แต่ก็สามารถฮับฮู้อาก๋านของบุญได้นะ เฮาก็สามารถฮับฮู้อาก๋านของบุญ ก็คือจิตใจ๋ดีก็คือเป๋นบุญน่ะ หรือว่าผลของบุญนั้นก็คือได้แก่ คือเมื่อเฮาเกิดขึ้นมาแล้วทำจิตใจ๋จุ่มจืน จุ่มจืนเป๋นสุข มันก็เปรียบเหมือนว่าไฟฟ้าอี้วะนะ ไฟฟ้านี่เฮาผ่อก็หันเป๋นไฟดูนะ มันเป๋นโตจะหื้อไฟเนี่ย ไฟมันกระแสมันมาสูงมาตังสายเนาะ สายไฟ ไฟฟ้านี่ สายแรงสูงนี่ก็จะแฮงหลายหมื่นโวลต์ สายแรงสูงแถม สายแรงสูง สายแรงต่ำแล้วก็มาสู่ของหมู่ในหมู่ในบ้านเฮา บ้านเฮาถ้าว่าไฟดับเนี่ยก็หันว่า ไฟมันยังมี เฮาก็หันเนาะ นะ มันเป๋นรูปธรรม เป๋นนามธรรม ไฟดับนี่เนี่ย เวลาแม่หลวงได้ยินเสียงนี่เนาะ ไฟบ้านแม่หลวงมันดับอะ ไฟตี้ตุ๊ลุงมันดับนี่นะ ก็ตุ๊ลุงยองมันไปไหน ว่าเยี่ยมออกนี่นะ ก็ว่าไฟมันดับ อินเทอร์เน็ตมาไกลอะ มันก็เกี่ยวกับไฟเท่านั้นนะ เกี่ยวกับไฟเท่านั้น ไฟมีความสำคัญ คือมีตึงคุณอนันต์ มีตึงโตษมหันต์นะ ไฟนี่นะ ไฟนี่มันมีความสำคัญอย่างอี้เนอะโยมเนอะ เฮาเปรียบเหมือนบุญน่ะ บุญเฮาผ่อก็บ่หัน ไฟเฮาผ่อก็บ่หัน ซึ่งเฮาผ่อบ่หันโตไฟฟ้าโดยตรง แต่ก็เฮาสามารถฮับฮู้อาก๋านของไฟฟ้าได้ เช่น เมื่อไฟฟ้าผ่านเข้าตี้ในหลอดไฟ มันก็สว่างไสวแจ้งขึ้นมานี่หลวงนะ แจ้งขึ้นมา ไฟฟ้ามาแล้วเฮ้ยอะ หรือว่ามันผ่านเข้าไปตางระบบเครื่องปรับอากาศก็ดี เฮาก็เย็นนี่ เปิดแอร์ก็เย็นนี่ เปิดพัดลมก็หมุนนี่นะ เอาไปใส่เนี่ยมันก็ได้หมดอะ กันไฟฟ้ามันดับนะ น่ะ คุณสมบัติของบุญมีแปดอย่างวะนะ ศรัทธาญาติโยมมันเป็นจะใด คุณภาพของบุญ อันนี้เปิ้นมาสองเตื้อแล้วเนี่ย วิทยุตุ๊ลุงดังยะจะใด ฮัลโหล ฮัลโหล ลุงไฟดับเหรอ มันดับดู มันยังมาตักอะ อัน ตั้งใดกะหกอะ ครับ บ่ฮู้เนอะ อันน่ะ บ่ฮู้เนอะ ตุ๊ลุงก็ว่า แต่ว่า 91 อันตุ๊ลุงดังดี ฮะ ลองไล่อันแต๊ดๆ บ่กันเนอะ 96 ในธรรมดานี่มีปัญหานะ เมืองฝางบ่ได้ยินจักทีอะ เอา ขอบคุณเนอะ ขอบคุณหลายๆ เจ้า สาธุ สาธุ น้องเบลเนาะ เดี๋ยวก่อนเนอะ อู้เรื่องบุญถึงไหน ไหลแต๊ดๆ เนอะ น้องเบลเนอะ ไหลมันแต๊ดๆ กันว่าอันมันดังไงนะ แม่น้อยคุณแหลกอะ ตี้เปิ้นจะโทรมานะ โอ้ ตุ๊ 96 มันดังเนอะนะ แม่น้อยกาดนัดเปิ้นจะโทรมาเป๋นคุณแหลก อันนี้เปิ้นโทรหมายความว่าดังอยู่เนาะ น้องเบลว่ามันดังอยู่วะ ไหลแต๊ดๆ ปะเนอะ คุณสมบัติของบุญมีแปดประการเนอะ หนึ่ง ชำระกายวาจาใจ๋หื้อใสสะอาดเนาะ อันนี้ก็ลักษณะของบุญ สอง นำมาซึ่งความสุข ความเจริญก้าวหน้ามาหื้อเฮา นี่บุญนะ สาม ติดต๋ามตนไปทุกฝีก้าว แม้จะเกิดในข้ามภพข้ามชาติก็ต๋าม นี่ มันบุญมันติดต๋ามเฮาตลอดเวลา เหมือนกับเฮาทำกรรมอะ ทำกรรมจาติแล้วก็อย่างอันนี้ อย่างตี้ตุ๊ลุงเล่าเรื่องกรรมนั่นกะ กาดำนี่เป๋นปู่เฒ่า มันไถนาบ่ฮู้หยัง ไผ เผาควายทั้งเป็นอะ เผาทั้งเป็นนะ ก็เลยมาเกิดมาปิ้นกา เดี๋ยวก่อน อันนี้แม่น้อยนี่ มันดังแต๊ๆ กะ กันมันดังก็จะฮื้อโจยมันได้เนี่ย เจริญปอน เก้าหกดัง อ๋อ เอา ไหลไปตี้ฝายหินเด้อ ไหลไปตี้ฝายหินก็แล้วกัน เจ้า เจ้า เจริญปอน ขอบคุณน้องเบลเนอะ ตี้โทรมาเป๋นความจริงแต๊กะ อ้าว ก็เดี๋ยวไหลไปตี้ 96 เนอะ ตี้ฝายหินนะ ไหลไปตี้ฝายหินเนอะ ฝายหินนี่ก็ วัดฝายหินนี่ก็ 104.50 เนอะ 104.50 อาจารย์ท่านพระสมุวิศวัตร วรกิจโจ เปิ้นก็ได้เปิดสัญญาณฮับนะ ไหลไปตี้ 104.05 จุด 50 จุด 50 สมาร์ท เมกะเฮิรตซ์ วัดฝายหินเนอะ เมืองฝางถ้ามีปัญหาเนาะ เมืองฝางถ้ามีปัญหา ก็เดียวกันเนอะ อันนี้ก็มาสองเตือนแล้วเหมือนกัน เจริญปอน ไหว้สาเจ้า ตุ๊ลุง โยมโทรจากไหน โอ้ ตุ๊ลุงเจ้า บ่ได้ฟังเมินแล้วเนอะ แม่ริม ทานีแม่ริมเจ้า โอ้ อยู่แม่ริมอะ เจ้า แม่ริมนี่แม่ ตุ๊ลุง ฮะ มันเดี๋ยวนี้นะ มันวิทยุมันดับ อ๋อ แม่ฟังตี้ฝายหินเนอะ ไหลไปตี้ 104.50 น่ะ วัดฝายหินน่ะ อ๋อ เจ้า ไหลไป ไหลไป บ่ได้ฟัง เพราะมันสถานีนี่มันดับเมินเหมือนกันเนอะ มันได้เกี่ยวกับอินเทอร์เน็ตน่ะ ตุ๊ปีอูเปิ้นกำลังแก้ไขอยู่เนาะ เจ้า พระเจ้าหน้าที่แก้ไขอยู่ ขอบคุณนี่แม่เนอะ เนาะ ไปฟังคลื่น 104 เนาะ 104.50 เนอะ ไหลไป ไหลไป มันเป็นหยังนะ เจ้า เจ้า ไหว้สา สาธุ สาธุ เอ๊ะกะ กะมันดังไปก็โทรมาอีนี่ มันดังแต่ขอบคุณน้องเบลเนอะ หาว่าน้องเบลไหลมันแตดว่าตุ๊ลุงก็ เอ้ย ก็เปิ้นอู้ความจริงอะ ตุ๊ลุงบ่เจื้อเบลเลยอะ น้องเบล ขอบคุณน้องเบล กันแม่น้อยโทรมานี่ปีนั้นวันแน่นอนอะ มันดังแต่เนอะตุ๊ ไหลไปตี้ฝายหินกันแล้วกันนะ เอาต่อไป ระฆังยกที่หนึ่งดังขึ้นพี่เลี้ยงลง ระฆังดังละ เอ้า เดี๋ยวก่อนเนอะ เจริญปอน 10 นิ้วไหว้สา วันตามือไหว้ มาแล้ว โอ้โห หลวงพ่อมานิต ไปซื้อร้าน มาฝากลุงยองรถมาหน่อยแหวะกำ ไอ้อย่าง 96 นี่แกกันยิ่งยุ่งอีกทีกันเนี่ย ไหลไปตี้อัน 104 104 104 แล้วก็ฟัง 104 กันนะ 104.50 ลุงพญาหม้อ ลุง ฮะ ลุงนี่พญาหม้อ ลุงนี่พญาหม้อ ของ 96 บ่ได้ยินปุ๊บ ไหล ไหลมาทันทีเลยอะเนาะ นั่นแหละ ก็คือเตือนกันเนอะ ดีกะ อัน ก่อน นั่นกะน้องเบลโทรมาบอกนะกะว่า 96 บ่ดังเลยเนี่ย ฟังไหลเปิด เจ้าละหมื่นที่สองปลายละ โอ้ คนนั้นกะผมก็ อัน นอนบ่หลับอะ จะขึ้นไปบ้านเรียนเพิ่นก่อน อยู่บ้านนครสวรรค์ ไปกะ ไปกะ แต่ไปกะ ถ้าเป็นบัวสองเขาก็แบบจวนเอา มันหมอนัดเอาว่าเป็นบัวสอง โอ้ ใครจะมาตัน ใครเมื่อย ใครรับได้เลยหมอ สละสีกิจกรรม มันไปกะ มันไปกะ วันที่ 22 ได้ไปหาหมอ แล้วไปเอายาหมอ ยาความดันหลังเลยกะ ไปปิ้นหยังก็อันเอาสังขารไว้ก่อน เพราะว่าหมอนัดนี่มันเลื่อนได้นะ เลื่อนได้เหมือนกัน แต่มันเสียความรู้สึก แม่นน่ะ แม่นน่ะ เพิ่นนัดเฮาวันจันทร์เลยนะ เฮาไปวันจันทร์ เฮาไปว่าการกันดี วันศุกร์ดี มันก็ให้จัดคิวเฮาแล้วเนาะอาจารย์เนาะ แม่นน่ะ แม่นน่ะ อันทำ อันทำ ผมว่าในใจเอามือเรา ผมว่าทางภาษาเนี่ยอย่าไปไหนเตื้อเนาะ เอาภาษาต่าง ของคนต่างไว้ก่อน เอาไว้ ผมว่าก็คุณจะลายก้ามาวัดอะ ปะโถ เปิ้นก็ปลูกป่าเนาะ โอ้ กินของตานคนฟังธรรมก็หลาย นักแท้ ๆ พอดีอะ วันพุธ วันแรก เดี๋ยวเอาไปเซาะทำเรื่องของกรมสักเก้าผูก มี 10 ผูก นี่มันเทศน์ต่างๆ เนี่ย น่ากะ อัน ไปขอหลักกลางภาษาเนี่ย ลุง ครับ มันจะเว้นวรรคอยู่ 3 วัน หนึ่งเข้าภาษา สองออกภาษา แล้ววัน วันที่ 6 นี่คณะธรรมทูต อันนั้นน่ะ 6 กันยา 2562 นี่นะ ครับ มันตกตี้วัดหอมบุญนี่ 3-4 นี่เฮาจะเว้น บ่ได้เตศน์ธรรมเรื่องละ ครับ ครับ อานิสงส์เข้าพรรษา ครับ บารมีธรรม สองพวกน่ะ ออกพรรษาก็ อานิสงส์ออกพรรษาแล้วก็ธรรมอย่างน้อยเนี่ย ครับ ก็ตุ๊ลุงเตศน์ธรรมเรื่องก่อปีนี้ เตศน์ธรรมสุวรรณพรหมาน่ะกะ ตุ๊น้อยเขาเตศน์ ตุ๊น้อยพระน้อยเขาเตศน์ เพราะเขาเข้าโฮงเฮียนเนาะ ป่อยเขาครับ เอาขอบคุณตุ๊ลุงเน่อ หลวงพ่อมานิต ถาวโร หอมบุญเน่อ ดอยสะเก็ด ไหว้สาเน่อครับ อันนี้หลวงพ่อมานิต สายมงคลเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่สายทอง เจ้า นอนวัดแต่เดี๋ยวนี้ก็ลุกมาแล้วแหละ ตื่นมาแล้วก็ประจำอยู่ในวิหารแล้ว จะสวดมนต์แล้วเนาะ เจ้า ทำบุญจะเข้านอนวัดเจ้า ดีแล้ว ดีแล้ว ก่อนสวดมนต์เน่อ ทำบุญไว้เต๊อะ มันบ่เสียหาย จักได้สบายรุ่งเรืองไปหน้า ทำบุญกั๋นเต๊อะ หมู่เฮาเซี่ยวข้าปรารถนา เอาเตี้ยงตัด บ่ได้ขัดสน บ่ได้อัตคัด เงินทองสินทรัพย์จักมี ทำบุญกั๋นไว้ บ่ได้หมองสี สุขสบายดีจ้าดนี้และจ้าดหน้าเน่อ ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ ขอบคุณแม่สายทองเน่อ สาธุ ตุงโป่งป้อก้าเนาะ ไปนอนวัดอะได้ แม่สายทอง ธัญญาแก้ว ตั๋วแทนห้วยกาน บ้านโฮ่ง เจริญปอน อันนี้น้องเบลเน่อ น้องเบลรอบสอง วันนี้วันพูกนี่วัดยางกวงจะมีงานเน่อ ยังบ่เถิงเตื้อลูก ก็เดี๋ยวตุ๊ลุงก็เอาเขียนไว้ในแผนแล้วกะ เดี๋ยวได้ประกาศกะ ครับ แล้วก็วันพูกจะได้ไปปะกั๋นเน่อ พี่น้องบ้านธิห้วยยาบ เพราะว่าวันพูกนี่ผมไปฮ้องเพลงเน่อ พรุ่งนี้ผมไปฮ้องเพลงตวยเน่อ แล้วก็ไปร่วมบุญด้วยกั๋นนั่นแหละเนาะ ตุ๊ลุงเนาะ อากะ อากะ ก็เดี๋ยวได้ตุ๊ลุงประชาสัมพันธ์ให้ครับเนาะ ครับ ไหว้สาครับผม เจริญปอนเน่อ น้องเบี้ยว น้องเบี้ยว จุดประกายว่า มันบ่ดังเน่อตุ๊ลุงนี่นะ ดังแต่กะ 96 ก็ไม่เป็นไร ไม่เป็นไร อย่างอาจ๋ารย์พระครูว่าน่ะ โอ้ ไปดอยนั้น ไปคุยๆ ผ่อไปมี มันมีนี่ก็ไปแถมดอยนึ่ง ไปเคาะเห็ดถอบอะ ไปเคาะเห็ดถอบเนาะ เอาให้ตะอี้ก่อนเนาะ ตักตายตะอี้ก่อนเนาะ ตุ๊ลุงว่าหยังย่ำจบนี่ ก็เดี๋ยวก็เปิดสาย อันนี้ก็ได้หกสาย โอ้ อินดูเปิ้นนะมากะ เอ็นดูปี้ศักดิ์ไอ้กำเนาะ อินดูเปิ้น เจริญปอน อันนี้ก็เนาะ อ๋อ แม่อำไพอะ แม่อำไพบ้านขว้าง ดีกะ อำไพบ้านขว้าง ฟังกั๋นตึงวันเนาะ เจ้า ฟังตึงวันเจ้า กดก็ได้ กดก็ตันเปิ้นมาตื่น ลุกเจ๊าละก้า เจ้า ลุกเจ๊าละเจ้า วันนี้ตื่นแล้วมาสะดุ้งตื่นก้ำเนี่ย 11 โมงครึ่งอะ ตื่นก้ำตี 1 ป๋ายอะ เลยลุกมาแหละ ยังวนใจ๋อยู่ขนาดใด นั่นกะ มันหลับตื่น ตื่นหลับ หลับตื่น ว่าผมได้หลับสักหยิบ ฉันได้ฟังของนี่ทั้งหมด นั่นกะ ฟังกั๋นไปเป๋นกู่เป๋นกิม พูกจะเตศน์ธรรมนะ ธรรมหลวงตุ๊อุ้ยกำ วันนี้บ่ได้เตศน์สักกำ พูกนี้จะเตศน์ธรรมตุ๊ลุงอุ้ย หลวงพ่อแม่โป่งอะ หลวงพ่อบุญปั๋นเนาะ โอ้ ฟังไปติ๊กๆ เน่อแม่อำไพเน่อ ขอบคุณเน่อ บ้านขว้าง เจ้า เจ้า สาธุ อันนี้นี่แฟนคลับประจ๋ำแต๊ๆ เหมือนกั๋นเน่อ ฮัลโหล กราบไหว้สาตุ๊ลุงนะครับ โอ้ อันนี้ตุ๊ปี้โอเหมือนกั๋นเนี่ย อันนี้ วัดป่าเปิบเวียงกุมกาม อ๋อ สุมาเน่อ สุมาเน่อ มาฟังเสียงเหมือนพระโอม ตุ๊โอม อันตี้อันตุงโป่ง ป่าเปิบเนาะ นานหยังก่อ อันหยังครับ ป้อหยังก่อ อันหยังครับ ป้อจื้อหยังก่อ จื้ออึ่งครับ ป้อถึงเนี่ย อึ่งครับ อึ่ง ป้ออึ่ง โอ้ ป้ออึ่ง ป้ออึ่งนี่อยู่ป่าเปิบเนาะ บ้านป่าเปิบ ครับผม โอ้ ป้ออึ่งฟังเจ๊าละก้า ครับผม ป่าเปิบนี่สารภีอะเนาะ ครับผม ฮิมเวียงกุมกามเหมือนกั๋นน่ะเด้ ครับ ก่อนตุ๊ลุงก็มีโยมไปฉันเพลที่บ้านเนี่ย แม่วิไลกะ แม่ไลกะ แต่เปิ้นเอาไปโดยอาจารย์เป็ก ขอบคุณเนอะ ปออึ่งเนอะ ครับผม สาธุ สาธุ อยู่ดีมีสุข อยู่ดีมีสุข เจริญปอน เจริญปอน มาหาแม่ลุง ปอบุญมีเหรอ ครับ ปอบุญมี คุณตุ๊กอะ ห้วยน้อยท่าน เนี่ย ฝนน่ะ มันตกอะ ที่นี่มีอะ ห้วยน้อยเดียว น้อยเดียว เอ๊ะ มันเสียงมาฝนไปเดียวแน่ เจ้าของท่านอยู่เด้อ ของตุ๊ลุงอยู่เด้อ ของหลวงจากตุ๊ลุงเด้อ เมืองกลางเนาะ ครับ ไหว้สาท่าน อยู่ดีมีสุขเนอะ ตุ๊ลุงเลยเปิดสายว่ะหั่น เจริญปอน เอาไหว้สาครับตุ๊ลุง เจ็ดทับอะ สองแผ่นดินนะ ใช่ครับ ฮะ ไปหลังห้ามครับ โอ้ โควิด โควิด เสียงเหมือนกันได้กันน่ะ โควิด ครับ ไปอายุเนี่ยแล้วก็จะไปใส่น้ำลำไยอยู่ก็เลยฟังตุ๊ลุง ในการแล้วก็หลายวันแล้วแหละ ดอยหลังถ้ำเนาะ ครับ ใส่น้ำลำไยก็เลยฟังตุ๊ลุงก่อนเรามันเช่งกันเนาะ โอ้ เจ้าอยู่ร่วมด้วยเนี่ยเนาะ ครับ เจ้าอยู่ได้ยินเสียงงานตุ๊เจ้าเปิ้นสวดมนต์แล้วฮะ ที่ศาลามันไกลกัน เปิ้นเอาออกเครื่องอาจจะแบ็คกราวด์หน่อยเนอะ เป็นกำลังใจให้ โอ้ ขอบคุณไอ้โควิดเนอะ ครับผม โควิด ดอยหลังถ้ำ ขอบคุณหลายๆ เนาะ แต่ไปเยียะการฟังธรรม ฟังธรรมไว้หน่อยนึง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หมออะ เจ้า แม่หมอน้อย โรงพยาบาลล้านนา มันรับๆ ดีๆ มาเดี๋ยวนี้ 96 ดีแล้วนะตุ๊ลุง โอ้ ขอบคุณตุ๊ปี้อู๋ก่ะ ขอบคุณตุ๊ปี้อู๋ ดังแล้วเหรอ ตุ๊ปี้อรุณ เวลาถ้าเข้าภาษาเฮาสอนลูกสอนหลาน ลูกหลานไปวัดไปวา เป็นผู้ชายมันเป็นหยังเนาะ มันเป็นยังไงกำมันๆ นะลุงเนอะ ลูกหลานไปส่ง ใช่ละเนาะ เป็นหยัง มันสะดวกโหเนี่ยแหละ เป็นหยัง ว่าไปเข้าภาษา บรรดาเฮาก็ไปเนี่ยกินเนี่ยว่า อากะ แต่อันภาษานี่โยมฝึกแล้วเนอะ ฝึกตั้งแต่สิ่งนี้นะ โอ้ ดีแล้ว ข้าวแลงมากินนะตุ๊ลุง โอ้ ดีแล้ว ดีแล้ว ใช่ละ ใช่ละ มันข้าวแลงมากินนะ อยู่ในใจเฮาเนี่ยเนาะ ข้าวแลงเฮา เจ้า แม่นเนาะ ไปทำบุญไปเนี่ยหยัง โยมจะนั่งข้างหน้านะ โอ้ แต่กะ แต่ที่เฮาไปวัดเจดีย์เขาแล้ว จำได้ก็ตุ๊ลุง ที่เปิ้นว่า คนเฮาถ้าเปิ้นชุมนุมหยังกัน จะไปอู้กัน เดี๋ยวหูจะลึง ดังอันเนี่ย พ่อครูสมบูรณ์กัทปาเปิ้นว่าเนาะ เนาะ ก็เอาหลานไปด้วย มันก็ใคร่มีปัญหาอะไรอีกตัวน้อย แต่ก่อนมันจะดีนะ อดีตนี่นะ ปฏิบัติธรรมอย่าง ฟังเปิ้นว่า โยมตั้งแต่น้อยๆ แล้วโยมแม่บอกว่า ถ้าไปไหน ถ้าปิ๊กบ้านมานะ แม่ก็จะถามเนาะ เฮาก็ชุมนุมนะ ของเอ๊ะ เฮาก็บ่ค่อยได้ชุมนุมหลาย เฮาว่าเวลา เจ้า เปิ้นอู้เนี่ย ได้มารายงานให้แม่ฟัง ว่าสิ่งหน้าสิ่งไหนเปิ้นได้อย่างนี้เนาะ เฮาก็ได้ฟังตรงนั้นมา บอกว่าแม่ฟัง ฝึกตั้งแต่น้อยๆ มาแล้วนะลูก โอ้ ดีแล้ว ดีแล้ว ขอบคุณแม่นักๆ เนอะ แม่หมอน้อยเนอะ โรงพยาบาลล้านนา เจ้า เจ้า สาธุ สาธุ กันมันเปิดสายแล้วก็เลยยาวไปเนี่ย แต่เปิดไปถึง 15 ถึงเลข ถึงอัน 4 โมง 15 เนาะ แล้วก็เดี๋ยวก็ตายแถมกำ เจริญปอน สายไกลอะ มาแล้ว ฮัลโหล ฮัลโหล ติดแล้ว โอ้ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน เจ้า ปล่อยเลย จำเลย ไปถึงชั่วโมงเลยเหรอ เดี๋ยวได้อู้ จะได้อ่านรายจื่ออยู่กะ มีรายจื่อ แล้วก็เดี๋ยว ข่าวสารงานบุญกันเนาะ เพราะมันสิ่งก่อน ไปอ่านข่าวสารงานบุญเนาะ อ่ะกะ ไปตำลึงกันเนาะ ถึง 15 เจ้า ป้าน้อย เจ้า ป้าน้อยก็มีก้อนนั้นฝากอยู่ยายน้อยนะเจ้าเนาะ ลึงเงาบังนั่นนะเจ้า ก็ฟังแล้วก็จะสบายใจนะเจ้า บ้านอยู่ใกล้วัด เป็นบุญกุศล บ่ต้องสวดมนต์จูพระก็ได้ มีเสียงระฆังดังอยู่ใกล้ๆ ยกมือนอนไหว้ก็ได้แม่นาย ท ถ้าเฮาทำดี พี่น้องตังหลายอยู่ไกลอยู่ใกล้บ่กึ๊ดเน่อเจ้า บ่ต้องสงสัยพี่น้องหนุ่มเหน้า พระพุทธเจ้าสอนหื้อทำดี จักอยู่ตี้ไหนมีสุขดีๆ ถ้าเฮาทำดีเน่อเจ้า คือเจ้าเปิ้นเทศน์ พ่อแม่แก่เฒ่า เป๋นอุบายเจ้าเน่อนาย ทำดีส่องไว้หมู่เฮาตังหลาย คือเจ้าบรรยายเรื่องเงาเน่อเจ้า ก็เป๋นความหมายความดำมืดเศร้า คือเหมือนดั่งเงาไปบังความดี บ่เป๋นหยังดอก คืออยู่สุขดี อยู่สบายดี ลบเงาบ่ได้ เจ้า เจ้า ขอบคุณเน่อ เจ้า ลำยองวันละกำเน่อเจ้า วันนี้บ่ฮู้ฮอด บ่ฮู้แถวเน่อเจ้าเนาะ แปลว่าไปไม่ถึงเน่อเจ้า ถูกต้อง บ่ฮอดบ่ แถวเน่อเจ้า แปลว่าไปไม่ถึง เจ้า อ้าว ขอบคุณแม่น้อย แม่น้อยกาดนัดเนาะ เอาละเนาะ ตุ๊ลุงหยุดเสียงไว้ตะอี้ก่อนเนาะ ศรัทธาเนาะ เพราะว่าอันนี้ก็แล้วสักกำนี่ เอาหน่อยเนาะ ย่ำจบดีตะลู่ ศรัทธาเนาะ มันกับอันเกี่ยวกับไฟมันเข้านะ ก็เดี๋ยวนี้ตุ๊ปี้อู๋เปิ้นแปลงแล้วเนาะ ก็ศรัทธาญาติโยมตังหลาย คุณสมบัติของบุญแปดประการเนี่ย อย่างตี้ว่าเนาะ บุญข้อหนึ่งนะก็ชำระกายวาจาใจหื้อสะอาดได้ บุญตี้สองนะก็คือนำความสุขความเจริญก้าวหน้ามาหื้อเฮา สาม ติดต๋ามตนไปทุกฝีก้าว แม้แต่เกิดข้ามภพข้ามจาติก็ต๋าม ข้อสี่นั้นก็บุญเฉพาะตนเน่อ ใผทำใผได้นะ โจรลักขโมยไปตึงได้ ของใผของมัน ข้อตี้ห้า นำมาซึ่งโภคทรัพย์นะ ตังหลาย ข้อตี้หก หื้อมนุษย์สมบัติ ทิพยสมบัติ นิพพานสมบัติแก่เฮาได้ ข้อตี้เจ็ดนะ หื้อเป๋นก๋านป้องกั๋นนะ เป๋นเกราะป้องกั๋นภัยจากในวัฏสงสาร ข้อสุดท้ายข้อแปดก็เป๋นปัจจัยหื้อบรรลุมรรคผลนิพพานเน่อ นี่ อันนี้นะบุญนะศรัทธาเนาะ เอาบุญมาอู้มาจ๋าหื้อหน่อยนึ่งเนี่ยกะนะ เมื่อว่าเอาบุญมาอู้แล้ว อันนี้แถมอย่างนึ่งเนาะ โอ้ ฟังท่านมหาเปิ้นอู้ เปิ้นอู้ม่วนศรัทธา ดู ตกไปโลๆ ฮะ เปิ้นอู้นึ่งติดนึ่ง เปิ้นอู้เสริมกั๋นไป เอาภาษาไทยวันละกำ ภาษาไทย ภาษาเหนือ ภาษาเมืองเนาะ เจ้าแม่น้อยเปิ้นว่าไปละ งืดนี่แปลว่าหยัง เนี่ย งืดแปลว่าบ่เข้าใจ๋เน่อ ก็หาก็เป๋นตี้งืดแต่บ่เฮ้ยนะ โอ้ ตึงบ่เข้าใจ๋มันแต๊ มันกึ๊ดเปื้อจะหื้อน่ะ นี่นะ งืดนี่แปลว่าบ่เข้าใจ๋ว่ะ ขัดใจ๋นี่แปลว่าเร็วๆ เร็วๆ ขัดใจ๋ ขัดใจ๋ หก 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 มันต้องปีนเน่อ อันหก แล่น แล่นเนี่ย เสี่ยวนี่แปลว่าเปิ้นโด ไอ้เปิ้น ไอ้เปิ้น ไอ้เกลือ ไอ้น่ะ เวลาเราจะไปจีบสาวเนี่ย ทางภาคเหนือเนี่ย คำว่าสวยเนี่ย คำว่าสวยนี่ ภาคเหนือเขาเรียกว่าอะไร สึงตึงกันปะ เนี่ย มันไปติดใจ๋สาวมันแม่ก๊าขายก๋วยเตี๋ยว มันก็สั่งก๋วยเตี๋ยวมากิ๋นจ๋นตี้ กิ๋นไปผ่อหน้าแม่ก๊าไป ก็เลยเพ้อออกปากมาว่า แหม แม่ค้านี่สึงตึงจังเลยนะ แม่ก๊าก็ว่าหยัง แป๋งต๋าเขียวใส่ กำเดียวก็ว่าแถมอ่ะ แหม แม่ค้านี่สึงตึงจังเลยนะเนี่ย คุณน่ะก็สึงตึงอ่ะ โอ้โห อย่ามายอผมเลยครับ ไปจุกั๋นไปต๋ามดีนี่นะ เฮือนนี่แปลว่าหยัง เฮือนแปลว่าบ้าน นี่ บ้านจองหอเฮือนเนี่ย มันเหมือนกั๋นโล เนี่ย ซานนี่เหรอ ซานแปลว่าเหาะ เหมาะนี่แปลว่าอร่อย อย่างอันปอหนานขยันเนาะ ปอขยันไปอยู่ตังปอเมืองแปเมืองน่าน โอ้ ตี้ต้านเขาอู้กั๋นมานี่นะ ตี้ต้านเขาอู้กั๋นมานี่นะ เหมาะ เหมาะแต๊ๆ มันตึงเหมาะ เหมาะเดียวๆ อ้าว บ่าน้อยนี่แปลว่ามะละว่ะ บ่าหอยน้อยจานี่นะ มะละ มันจื้อมันเหมือนกั๋นโด กุ กุ มา มา ก็อย่างตุ๊ลุงเต๋ธรรมะกะ มันบ่ค่อยเก่ง เฮงแปลว่ารีบนะ เข้าใจ๋เฮงกะบ่เฮ้ยนะ รีบ รีบ กีดแปลว่าคับแคบ เนี่ย แลแปลว่าผอมบ่โอน เนี่ย นวมแปลว่านิ่ม นี่ คิงแปลว่าคุณ คุณก่อนนี่ไปเลี้ยงควายตวยกั๋น ตั๋วนึ่งเปิ้นเป๋นขมุ ตั๋วนึ่งก็เป๋นคนเมืองหน่อยกะ ต๋ำน้ำพริกกิ๋นกั๋น กิ๋นน้ำพริก หมอขมุเปิ้นก็ว่า เอ้า อันนี้น้ำพริกคิง อันนี้น้ำพริกห่า ว่ะ โอ้ ก็ไปเป๋นน้ำคิงห่า ยังกิ๋นตวยกั๋นเนี่ยกะ เนี่ย เป๋นมันฮู้ เป๋นว่าอันนี้น้ำพริกขิง อันนี้น้ำพริกฮ้า มันว่ามันซื่อกั๋นดูขะหมู่น่ะ อันนี้น้ำพริกคิง อันนี้น้ำพริกฮ้า ตี้ตอมบ่ตอม มาตอมตี้ตายอันตรายนะมึงไป นอกเรื่องไปแล้วเนาะ เอาละ ต่อไปตุ๊ลุงประกาศข่าวสารงานบุญหน่อยๆ กั๋นเน่อ มีข่าวสารงานบุญก็มีบ่หลายอันเก่าอะนะ เจ็ดทับสองทับเปิ้นมา สองแผ่นดินเปิ้นฝากประกาศมา ข้อกำหนดก๋านปิดงานศพเน่อ หลวงป้อแก้ว ติตตคุณโน อายุ 94 ปี๋ พรรษา 22 เปิ้นบวชสมเด็จย่า ศรัทธาญาติโยม ก๋านไผบวชสมเด็จย่านะ เปิ้นเจ้าคณะพระครูกั๋นไปหมดแล้ว 22 วรรษาแล้วเน่อ หลวงป้อแก้วนี่ก็เหมือนกั๋น ติตตคุณโน อายุ 94 พรรษา 22 บวชสมเด็จย่า ณ ตี้วัดดอนมูล วงเล็บบ้านแคว วัดสันดอนมูล วัดสันดอนมูล วงเล็บบ้านแคว ตำบลตากว้าง อำเภอสารภีนะ เมื่อคืนนั้นก็ไปฟังสวดฟังเตสน์กั๋นทุกคืนน่ะนะ และเปิ้นจะปิดศพกั๋นน่ะ เปิ้นจะปิดศพกั๋นน่ะ วัน มันเขียนลุง มันเขียนลุงสักกำนี่ เอาใหม่ เอาใหม่เน่อ 24 ก็ฮะ จอมอยู่นะ เอ๊ะ ตุ๊ลุงก็ยี่อั้น ลืมไหมเนี่ย เดี๋ยวก็โทรมาใหม่นะ เปิ้นจะปิดศพวันนี้เนี่ย 24 ก็ฮะได้ เอาลุงสักกำ อันนี้ไปเขียนใหม่นะ ตุ๊ลุง ถ้าว่าเปิ้นเขียนมา ตุ๊ลุงฟ้าวเขียนนะ แล้วขึ้นเขียนวันตี้มาสักกำ สุมาเน่อ อาจจะเป๋นวันตี้ 24 นะ เปิ้นจะปิดศพนะ อายุ 94 อะนะ 4 ขึ้นหายก็ได้ อันนี้ก็ตี้วัดสันดอนมูลเน่อ บ้านแคว บ้านแคว ตำบลท่าขว้าง อำเภอสารภี ถ้าว่าวันตี้หยังก็เดี๋ยวอายุโทรมาหรือไปก็ได้ ปี้น้องตาข้ามเน่อ ตากว้าง ตากว้างเนาะ เดี๋ยวบอกกำ ตอนเปิดสายครั้งตี้สอง เอา อันนี้ก็เจิญโลมทำบุญ โอ้ ครูบาอาจารย์เฮาก็ได้มรณภาพไปก็หลาย แต่ปี๋นี้หนักกำแล้วกะ ว่าจะเป๋นครูบาบุญตัน วัดย่าปาย โบกก้าง สันกำแปงก็ดี ครูบาคำปัน หรือว่าพระครูสิริปุญญากรก็ดี วัดศรีบุญยืน วัดตาศาลาก็ดี ครูบาปัญญาเมืองจี ครูบาปัญญาเมืองจีนี่อายุ 74 พรรษา 54 อะเนาะ เปิ้นก็ได้ละสังขารไป เมืองจีหลง ตี้ตำบลเมืองจี อำเภอเมือง จังหวัดลำพูนเนาะ เอางานทำงานหนึ่งวันพูกนี้ก็มีหลายตี้เน่อ 17 18 วันนี้วันตี้ 17 อยู่ พูก 18 นี่ก็เจิญโลมทำบุญปล่อยป๋าคืนสู่น้ำธรรมชาติ ตาน้ำปิงหน้าวัดร่องทานตาลีเน่อ ในวันพูกนี้ก็จะมีงานตี้วัดร่องทานตาลีนะ เริ่มตั้งแต่เวลา 9 โมงเป๋นต้นไป วันค่ำไว้เต๊อะนะ เปิ้นจะมีก๋านปล่อยป๋าสืบชะตาหลวงแบบล้านนานะ ตี้วัดร่องทานตาลี เมตตาบารมีธรรมหลวงป้ออาจารย์พระครูประทีปธรรมธาดา อันเป๋นเจ้าคณะอำเภอเวียงหนองล่อง เจ้าอาวาสวัดร่องทานตาลี ก็ไปกิ๋นไปตานกั๋นเน่อ หมู่ละแวกฮิมไก่ ฮิมน้ำปิงก็ดี ตาโจก ตาเลาะ วังคำป้อมนะ ข้ามน้ำปิงไป เป๋นสะพานข้ามไปจับหน้าวัดปอดีนะ แล้วก็ในวันตี้ 18 เหมือนกั๋นเน่อ อันนี้ก็ขอเถิงวันนะ วัดยางกวงเน่อ โดยท่านอาจารย์ ท่าน ผอ. เนาะ ผู้อำนวยการเนี่ย ท่านพระครูปลัดสุรเดช สิริสุวรรณโน เป๋นอำนวยการ ผู้อำนวยการเฮา เปิ้นก็พร้อมด้วยคณะศิษย์และคณะศรัทธา เปิ้นจะทำบุญเน่อ จะทำบุญครบวันมรณภาพครูบาคำอ้าย ครูบาคำอ้ายนะ ก็เริ่มตั้งแต่เวลา 9 โมงเป๋นต้นไปเน่อ วันพูกนี้นะ ไปรวมกั๋นตี้วัดยางกวงเน่อ ไปกั๋นหนักๆ หลายๆ เนาะ ศรัทธาญาติโยมตังหลาย ไปกั๋นหลายๆ แล้วก็ต่อไป งานต่อไปก็วัดเมืองจีก็ประกาศไปแล้วนะ วัดเมืองจีก็ประกาศไปแล้ว อันนี้ก็เจิญโลมทำบุญนะ ศรัทธาญาติโยม วัดกับตองเหล่ายาวไต่ เหล่ายาวเหนือนะ กับตองเหล่ายาวเหนือเนาะ เปิ้นจะแป๋งวิหารครอบอันพระสมปรารถนา ซึ่งใผจะไปร่วมเป๋นเจ้าภาพโดยก็ติดต่อสอบถามได้ตี้เจ้าอธิการจรูน ฐานทินโน ครูบาแอดเฮาเนาะ แล้วก็ตุ๊ปี้แดงเฮาก็ได้นะ เปิ้นก็แป๋งกั๋นเถิงวันไปฮับเป๋นเจ้าภาพเหล็กปูนหินดินทรายต่างๆ นะ เจริญพรต้อนรับกับปี้น้องศรัทธาตี้จะมาจากวัดบ้านเสาหิน ตำบลศรีบัวบานเนาะ เปิ้นจะมาแอ่วหาว่า ละปูน วันตี้ 28 เปิ้นก่อนวันเฉลิมพระชนมพรรษานะ เปิ้นจะทำบุญเก้าวัด ผู้นำบุญก็แม่ฟองคำนะ พี่น้องศรัทธาวัดเสาหินนี่ ไผก็ฮู้จักอยู่ก้า อาจารย์เอกพล มูลโลก ตุ๊ลุงก็ติดตามฟังเปิ้นตลอดเนอะ ติดตามฟังรายการเปิ้นตลอด เปิ้นไลฟ์สดก้า แล้วก็เกยเอามาเตสน์ตังเข้ากรรมตังบ้านเฮาตวย โอ้โต เปิ้นเตสน์ม่วนเนอะ อาจารย์เอกพล มูลโลกนะ เจ้าวัดวัดเสาหินนะ เอา แล้วก็อันนี้แถมงานหนึ่ง แล้วก็วันที่ 20 เด้อเนอะ พูกวันฮือนี่นะ พี่น้องจากดอยแก่นเดียว ดอยโตนนะ เปิ้นจะมาแอ่วหาเหมือนกันนะ แล้วก็จะมาแอ่วหา แล้วก็แถมคณะหนึ่งตังใดหมดนะ ก็ลืมไปละ เปิ้นนั้นโทรมาก่อน โทรมาก่อนก็ดีเนอะ แต่ช่วงนี้นี่บ่ได้ไปไหน เข้าพรรษาแล้วนี่นะ ตุ๊ลุงบ่ได้ไปไหน วัดพระป่าเนอะ วัดพระป่านี่เปิ้นจะมีการทำบุญ รวมกันเททองหล่อพระเจ้าตันใจดอนชื่น ศรีดอนชื่น ขนาดหน้าตักกว้าง 14 นิ้วเนอะ 14 นิ้ว ตี้หน้าวัด วัดพระป่า หมู่ที่ 24 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่เนอะ ในระหว่างวันติ๊ดที่ 1 แล้วก็ 2 กันยาไกลอยู่เนาะ ซึ่งก็ตางงานพี่น้องดอนจืนนี่เปิ้นจะแป๋งวัดแถมตี้หนึ่งนะ เปิ้นก็สร้างวัดมาแถม โดยเปิ้นจะมีการทำบุญปั้นพระเจ้าตันใจโดยเททองหล่อกันเนาะ วันที่ 1 นี่ก็ ที่ 1 ก็วันติ๊ด วันที่ 2 ก็แถมวันหนึ่งก็ใกล้ๆ มาตุ๊ลุงก็จะอ่านรายละเอียดเนาะ ซึ่งก็คุณนิรันดร์ จันทร์ชัย โฆษกประจำ อบต. เฮาฝากประกาศมาเนาะ ก็ต้องขอขอบคุณเนอะที่เปิ้นฝากประกาศมา แล้วก็ตี้วัดบ้านขว้างนะ วัดบ้านขว้างนี่เปิ้นก็ซื้อตี้ดินเป๋นกรรมสิทธิ์แล้ว ไผจะเป๋นเจ้าภาพถมตี้ก็ลำละ 450 บาท ลำรถดำนะ แต่ละลำรถโพงนี่ก็ 2,800 ไผจะเป๋นเจ้าภาพกำแพงล้อมรอบวัดห้องละ 6,000 บาท เปิ้นจะเขียนจื่อติดโดย แล้วก็ไปติดต่อสอบถามตี้พระครูประภัสศรีลาภรณ์ พระครูประภัสศรีลาภรณ์นะ เจ้าคณะตำบลหนองหนาม เจ้าวัดวัดบ้านขว้าง เบอร์โทรศัพท์ 081 784 9873 081 784 9873 นะ แล้วก็อันนี้เป๋นรายนามเนอะ รายนามรายจื่อศรัทธาญาติโยมตี้เปิ้นมาร่วมทำบุญสองสามอันบ่ได้ แบบบ่หนักนะ หน่อยเดียว สมาเนี่ยตำใส่ ก็แต่ว่านี่ก็มีตุ๊ลุงก็ได้ปันปอนรายเดียวเนี่ย ได้สตางค์ 200 ปลาย ก็อัน อ้ายจิรศักดิ์ จิรศักดิ์ นางสาวมิ้นนะ น้องมิ้น ดวงปัญญา เปิ้นตานกุ๊กข้าวหื้อกับแม่เป่ง ดวงปัญญานะ แล้วก็มาตึงพี่น้องไต ลูกน้องเปิ้นเนาะ รวมกันก็ 200 ปลาย ได้เยอะ 200 ปลายเดียว ตุ๊ลุงก็เอาไปฮอมกัณฑ์เตสน์ได้ 100 หนึ่ง เอาไปฮอมกัณฑ์สวดปาฏิโมกข์ได้ 100 หนึ่ง ก็เหลือนี่สักใบซาวสักสี่ห้า สี่ใบไงเนาะ เอาไปซื้อเหม่งซื้อยาให้นะกะเนาะ โอ้ ตี้หลวงปอนี่คนหลายกะ โอ้ ตุ๊ลุงก็ต้อนรับเปิ้นนะกะ ปิดจราจรพอง รถจอดพี้ จอดพี้ จอดฮู้พี้ เนี่ย กวักกวักจี้จี้พอง กันถาดมีก็ เน้นเน้น เอาถาดมา ว่าก็คนหลาย แล้วก็อันนี้วันก่อนนั่นแหละเปิ้นมา แม่บุปผา จันเที่ยง โอ้ย แม่บุปผานี่ เปิ้นเป๋นแม่ครัวใหญ่ของวัดเจ็ดดินก็แล้วเนอะ ไปกินไปตานไปหมดอะ ไปแถวเมืองนอกปู้น ไปแถวอันพม่ากับหยังกะเนี่ยไปหมดอะนะ กับผู้กองอะ ผู้กองยอดรัก ผู้กองนี่โตแฟนเปิ้นอู้ม่วน อายุ 63 นี่สิหนุ่มแล้วตุ๊ลุงอะนะ เปิ้นมากันสามก้อสามคน ก็คุณแม่จำนอง คุณแม่จำนองสุขสบาย พร้อมเพื่อนๆ นะ จากปู้นเจียงใหม่ เปิ้นร่วมทำบุญหนึ่งซองเนาะ แล้วก็มีแม่แสงล่า ปัญญาแดง พี่น้องบ้านตาหินนี่กันนะ หมู่ 11 ตำบลหางดง อำเภอฮอด จังหวัดเจียงใหม่ วันนั้นพี่น้องจากแม่ทัง เอารถบัสมา รถเมล์นะ รถเมล์ฮอดดอยเต่าเจียงใหม่เนี่ย สามสี่คันก็แฮะเนาะ โอ้ มากันจัดหลาย เปิ้นมาตานตี้หลวงพ่อ ตุ๊ลุงก็ไปเปิดเครื่องเปิดหยังให้เปิ้นน่ะ พี่น้องตางแม่ทังแล้วก็หลายตี้เนี่ย เปิ้นมาแสวงบุญน่ะ จัดหลายอะนะ ก็เลยมาฮอมนี่ซองหนึ่ง แม่แสงแก้ว ปัญญาแดงนะฮะ บ้านท่าหิน ตำบลหางดง อำเภอฮอด จังหวัดเชียงใหม่ พ่อสำราญ คุณพ่อสำราญ แม่พะเยา หนูเผือกนี่จาก กทม. เนอะ นี่เปิ้นมาวันแรกปะ ก็มาวันที่สอง ก็มาปะพอดี ขอบคุณเนอะ พ่อสำราญ แม่พะเยา หนูเผือกนะ ร่วมทำบุญ แม่อุไรคำล่า พี่น้องจากหนองผึ้งสารภี วันนั้นไปช่วยงานที่วัดหลังถ้ำ พี่น้องสารภีมาจัดหลาย น้องของอัน ตุปีนลินทร์นี่เนี่ย เปิ้นเป๋น อบต. เป๋นอันแม่ญิงเนี่ยว่ะ เปิ้นมากล่าวหั้นนะ เพราะว่าป้อหนานพันธุ์นี่มันจะไปที่ไหน เป๋นญาติผู้ใหญ่เปิ้น เป๋นปี้เป๋นน้องกั๋นนะ แม่อุไรคำล่านี่เปิ้นมาจากหนองผึ้งสารภี ร่วมทำบุญแถมหนึ่งซอง แม่บัวคำ ธรรมไทย บ้านแม่ขานหลังถ้ำนี่ร่วมทำบุญหนึ่งซอง ตะเอียะเนาะ มันปอหลายอันเก่า ขอบคุณเนอะ ขอบคุณหลายๆ ตี้ได้ทำบุญมาเนาะ เป๋นก๋านน้ำก๋าไฟ ก๋านเตสน์ก๋านธรรม ว่าตุ๊ลุงก็มอบก๋านน้ำก๋าไฟหื้อกับต้าน ผอ. ว่าเปิ้นมาลงอุโบสถนี่ 54 ตุ๊น มาลงอุโบสถนี่นะ ตึงสองเขต เขต 1 เขต 2 เนี่ย ตุ๊ลุงก็มอบปัจจัยตี้เปิ้นนั้นเป๋นเจ้าภาพน้ำไฟก้าเนี่ย แยกแยะนะ ก๋านเตสน์ตุ๊ลุงก็ไว้ตี้นึ่ง ก็ไว้ก้าอินเทอร์เน็ต แล้วก็ก้าแบ่งเป๋นสามอะ แหมอย่างนึ่งก็เอาถวายหลวงพ่อเป๋นก๋าน้ำก๋าไฟ ภาระเปิ้นหนักเหมือนกั๋นเน่อ เดือนหมื่นปลาย หมื่นปลายก็อินดูเปิ้น ตุ๊ลุงใจ๊เสียงตึงวันนี่ก็ ไฟวัดพระธาตุดอยน้อย ว่า กำว่าเปิ้นว่า บริจาคค่าน้ำค่าไฟวัดพระธาตุดอยน้อยก็แยกแยะอัน คัดแยกเป๋นอย่างเป๋นอย่างไว้นี่นะ จีนปอจีน ดูกปอดูกนี่เนาะ ศรัทธาเนาะ เอาละเนาะ ศรัทธาญาติโยม ตอนนี้เป๋นกระตุกกระกักไว้หน่อยนึง มันจะมีเปิดสายสองเตื้อ เอา แหมเตื้อนึ่งเนาะ เอา ต่อไปก็โทรมาได้ สายไกลเนาะ 089 955 6506 นะ 089 955 6506 พี่น้องก็จะไปลืมเนอะ ไปกินไปตานกั๋นนะ ตี้ไปตานเตนด้วยกั๋นเนอะ ตี้เมืองฝางนะ แล้วก็พี่น้องตางปูนก็จะไปลืมเนอะ ไปจ้วยตุ๊ปีเจริญตวย เปิ้นจะเปิดโฮงตานก๋วยเตี๋ยว 1,000 ถ้วย ถ้วยละ 20 แล้วก็มีข้าวต้มคาราบาวตวย โดยเมตตาบารมีธรรมหลวงปอท่านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงพ่อใหญ่เฮา ไปฮอมกั๋นเนอะ ถ้วยละ 20 เนอะ ตี้ตุ๊ปีเลินนะ ตี้ตุ๊ปีเลินเปิ้นเอา 1,000 ถ้วยกั๋นนะ ก็คุณจะไป 1,000 ปลายกั๋นเนี่ยนะ เผื่อไปหน่อยเนาะ เจริญปอน ได้สาเจ้า สายไกลนี่เข้าละเด้อ ต้นเพิ่งเวียงหนองล่องเด้อ แม่ปราณี เจ้า ลุกตั้งแต่บ่ายโมงละเด้อ ต้นเพิ่งเนาะ เจ้า ให้กำลังใจตุ๊ลุงเด้อ โอ้ ยินดีหลายๆ โอ้ ง้อมบ่ได้โทรศัพท์ไปหาตุ๊เจ้าไหน แต่วันว่าวันค่ำก็บ่มีจักตนจักองค์ โอ้ ไปเข้าพรรษาก็ไปมีมันได้ นั่นจ้ะ ไปเข้าพรรษาตุ๊ลุง แต่ง้อม แต่ง้อมแม่แต่ 96 ก็บ่มี เซาะหาตุ๊เจ้าว่าวันค่ำ โอ้ เจ้า ตุ๊ลุงให้กำลังใจตุ๊ลุงเด้อ เจ้า เจ้า ขอบคุณหลายๆ นะแม่ ลุกตื่นบ่ายโมงอะ ตุ๊ลุงมันนอนบ่หลับ ได้ไหว้พระฟังเพลงตุ๊ลุงหมดแต่เจ้าน่ะ เพลงก็ม่วน มันลู่โทรกันได้อดๆ แต่ตุ๊ลุง ได้แต่สายมันฮ้อน น้ำเหลียไปเนาะ มันใจแล้วเปิ้นมันฝนเจ้าเปิ้นโทรมาบอกว่ามันดังนะ ก็เลยติดพันไปหน่อย เลยติดพันกับแม่ แต่จะฟังนะกะ ปิดหยังอ๋อ เอา ขอบคุณเนอะ เข้าเลยเนาะ เจ้า เดี๋ยวนี้เนาะ สาธุ เจ้า ไหว้สาเจ้า ไหว้สาไก่เปิ้น สายไก่เข้ามาเลย เจริญปอน ไหว้สาธุลุง อ้าว จอมยุทธมาแล้ว วันพูกกับปีศพอะ ฮะ วันพูกปีศพ วันพูกเนาะ 18 เนาะ ครับ แล้วก็ตุ๊ลุงมันจดไว้นะ มันตีนั่นแหละ เอา ว่าไปเลยเนาะ อัน 18 วันนี้มันกุกกุกกักกักอะ นั่นมันกลับมาในกะ มัน 96 มันนั่นดังปิ๊กเกิด แล้วก็เลยขาดตอนไปหน่อย มันเป็นหยังเนาะ ครับ เป็นหยัง ก็ดีแล้วกะ เปิ้นบอกอีกก็ดีละ 18 วันพูกเนาะ ก็จะปิดศพ ครับ ตุ๊ลุงแก้ว โอ้ วันที่ 18 เฮาว่า 24 นี่หว่า โอ้ ไกลๆ กะ 24 นี่มันใช่ 18 18 แล้วก็ตี้เมืองจีนนี่บ่ได้หมดเนอะ ฟังมินโทรมาเนอะ ฟังมินกันเดียวนะ เมืองจีนนี่บ่ได้ เปิ้นปิดศพอะ ครูบาปัญญาเนาะ อ้าว หรือว่าป้อบุญธรรม ป้อบุญธรรมชัยกาดก็ได้โทรมาเนอะ เนาะ วันพูกนี้อ้ายก็ไปเนาะ ว่า ครับ ครับ ไปกัน จำเป็นอากาศ โตเป็นหลานบ่นี่ ไป ศักดิ์เป็นหลานของตุ๊ลุงแก้ว ไปเยี่ยมมาก่ะเนาะ แม่นนะ แม่นนะ อ้าว ขอบคุณอ้ายนักๆ เด้อ ครับ ไหว้สา ไหว้สา สาธุ สาธุ จอมยุทธสองแผ่นดินนะ ล่ามจ้าง เจริญปอน นมัสการเจ้า โอ้ เสียงพระเจ้าแดงมาแล้ว เจ้า ฟังเจ้าแล้วกะ เจ้า ฟัง ตื่นมาตี 3 ฟัง 96 ก็มันสับเนาะ เออ ดีแล้วล่ะ เดี๋ยวเปิ้นแปลงดีแล้วนะ โอ้ เหนือชอบแล้วหายไหลมาฟังตอนนี้ใหม่นี่เจ้า อันฝายหิน ฝายหิน ก็เป็นหยัง อ๋อ ได้แล้วค่ะเนี่ย อันนี้ใหม่นี่ชัดเจนดี แต่เต้นได้ไหว้พระด้วยกันอยู่ก้า แม่สุภลักษณ์ อันมัน ถ้าตำแหน่ง เป็นหยัง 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 อ้าว เป็นหยัง วันนี้ตื่นขวายหนูว่ามันตื่นเช้า อ๋อ เนาะ มันห่างโคดาโคไปวัดเนาะ แม่นน่ะ ก็เปิ้นไปวัดก็จะหลายเด้อ เปิ้นได้ฟังก็มีจะหลาย แต่แม่สายทองขึ้นฟังอยู่เนี่ย เปิ้นถ้าจะฟังสมอลทอกจ้ะ แม่สายทอง ธัญญาแก้ว เปิ้นไปนอนวัดตุงโป่ง วัดตุปีโอมเขาเนี่ยกะ ฮะ มันนั่น เฮาไม่ฟังที่ว่ามันก็งอมเนาะ เออ แต่บึดก็ฟังแถม 3 โมง บึดก็ฟังพระครูเปิ้นออกแถมสามตุนกันเด้อ บึดนะ 3 โมงถึง 5 โมง อ๋อ มาแรงบึดนะ ฟัง เจ้า ฟัง พระครูสุเมธธรรมเสวี พระครูกัลยาณปราโมทย์ แล้วก็ท่านพระครูอภิวัฒนวิกรมนะ อ๋อ ตุ๊ลุงกับแฟนรายการเปิ้นซอบฟังนะ อู้แต้มปอดเหือ ตุ๊ลุงก็ซอบฟังเปิ้น เอา ขอบคุณเจ้าแม่ เจ้า บุญรักษา เจ้า เจ้า สาธุ สาธุ เจริญปอน ติดแล้ว ครับผม เออ ครับ ตังใดจ๊ะ อันตะเกินครับผม โอ้ ไอ้สิงห์คำเนาะ อินคำ อินคำ ครับ โอ้ ก็กินยาเปิ้นหนึ่งวันน่ะ กินข้าวลำติดๆ เฮ้ย ไอ้อินคำ กินข้าวลำอะ ระวังตุ้ยเนี่ย กินข้าวลำนะ เออ ก็มาตึงตุ้ยอยู่อะไร ถ้าตึกตีก็แฮะ เออ ฟังถึงวันเนาะ ครับ เพราะว่าจะโต้งหา จะโต้งหาก็ลืมเนี่ย วันนี้อันธรรมะอยู่หมดฮะ เดี๋ยวพูดๆ ค้างๆ ไป เออ เออ นั่นกะ เป็นหยังผูกตั้งหลักใหม่ดีๆ ผูกที่เตรียมทำตู้อุ้ย อ๋อ ก็มาเกี่ยวกับว่าอันน้องเบลเปิ้นโทรมาบอกนะกะ มันก็แต้ เปิ้นก็ตึงแต้แล้วก็เลยติดพันอ่ะ เป็นหยังมาตื้อมาหลายวันอยู่เนาะ มันสองเจ้าอยู่เนาะ ครับ ครับ ฟังถึงวันครับ โอ้ ตั้งใจฟังเลย เออ ขอบคุณนายๆ นะ ไอ้คำเนอะ ครับ ครับ โอ้ สาธุ อินคำนี่เปิ้นอยู่ปานตะเกินนี่เนาะ สันตุนทงนี่นะ อ้าว พี่น้องตามแม่ริมโทรมา 089 955 6506 เอาแถมกำเนาะ เลขที่ออก เบอร์โทรศัพท์ 089 955 6506 เนี่ย ออดๆ โทรเข้ามาเนอะ สายไกลเข้ามาเนาะ หลวงพ่อมานิดก็โทรมาแล้ว สายมงคล ผมว่าฟังธรรมของอันอาจารย์ท่านพระครูบดิกาประเสริฐประสานโอโมนเนาะ เปิ้นไลฟ์สดโดยฟังย้อนหลังก็ได้ ฟัง 96 ก็ได้ ว่าฟังโมน โอ้ มีคติเตือนใจเนอะ เจริญปอน อ้าว ตังใดปอออก ฮะ ติดแล้ว ติดแล้ว เออ แม่นละ แม่นละ เออ ครับผม ติดแล้ว ติดแล้ว ติดละ เออ อยู่ตังใดปอ อยู่ละปูนครับ โอ้ อยู่ละปูน แต่บ้านใดมันกว้างนำไป บ้านปูจาครับ โอ้ บ้านปูจา ตุปีวิวกันเนี่ย ครับ วัดตุปีวิว เครื่องเสียงเปิ้นดังเนอะ ครับ ชัดเจนดีเลยวันนี้ โทรมาครั้งแรกกันเนี่ยปี้ ครับผม ครับ ดีกะ ดีกะ ฟังกันไปถึงวันเนอะ แล้วก็บ่ติดนะ เออ เออ กำลังสอนคนนึงแล้ว เออ ครั้งแรกเลยครับ เจ้าครับ ดีละ ดีละ ฟัง เป็นกำลังใจเนอะ เออ เจ้า เจ้า ขอบคุณหลายๆ เนอะ ฟังไปถึงวันเนอะ ครับผม โอ้ จ้า ยังกวงอยู่ตังใดเนี่ย เออ ยางกวงตุลุงก็บ่ได้เกยเมือสักเตื้อนี่ เออ คันไผฮู้ตี้แล้วก็บอกเส้นตางหื้ออันปี้อ้ายเปิ้นกำเนอะ ครับผม วัดยางกวง ยางกวง วัดของครูบา ครูบาวัดยางกวงเนาะ ครับ ขอบคุณครับ เจริญปอน เออ อันนี้เปิ้นอยู่บ้านปูจาเนอะ ปูจานี่ ปะโต้ เปิ้นปั่นอิฐบล็อกก้ามนะก้าน่ะ ตัวนอนก่อนตุลุงก็ไปซื้อปุ้นน่ะ เจริญปอน ไหว้สาเจ้า เออ อันนี้ก็แม่อำพรนะ เจ้า โอ้ ห้วยโมงมาแล้ว ฟ ฟังจ้ะละเนาะ ฟังตะมองเวลาเปิดเพลงอ่ะ ดีแก่ วันนี้เป๋นตะกุกตะกัก เป๋นขั้นตอนไปหน่อย นั่นแหละ มันเป๋นหยังอะ อันตุ๊ลุงนี่มันมีพิธีรีตองหยังอะ อู้กั๋นสบายสบาย มันต้องไปเก่งไปเก่งหยังน่ะ มาปิ้นกั๋นเอง นักเลงปอโต มันใจ๋ปิ้นกั๋นเองเนี่ยกะ มันมีกำแต่นะ ปิ้นบ่เลาะเบาะแบะมา แต่ คนดีเหรอ ขี้บ่าแต่ขี้ลิ้น มันถึงปิ้นเลาะเบาะแบะมาน่ะ ผู้ก็เอาแต่แต่กำ ผู้ละเตะตามตุ๊อุ้ย เนาะ ผู้มามันอยู่ ก่อน ขอบคุณแม่อำพรหลายๆ เนอะ ก็เดี๋ยวพี่น้องลื้อโหลงเปิ้นจะโทรมา พี่นาน ลื้อโหลง ลื้อโหลง หมายสุงค่า หมายสุงค่า เจริญปอน ฮัลโหล วันพุธตุ๊ลุงมาตี้ยังกวางกับเจ้า ตุ๊ลุงได้ไปหอเปิ้นนิมนต์นี่ ตุ๊ลุงก็ฮู้ตีตวยนะ โอ้ ก็ไปตังเจ็ดลินเนี่ย ก็ไปตัง เจ็ดกอบคือกันอัน ว่าเจ็ดลินนี่เคยไปกะ อันนี้ก็บ่ใจ้ฮู้ตีเหมือนกันนะ มึนๆ เนี่ย เข้าไปเตอเนี่ย เมืองอะ ในเมืองรถนักอย่างบีบบินเนี่ย คันเปิ้นขับรถไป เฮาก็เบรกแฮงโดยเปิ้นว่า โอ้ แต่ตามแต๊ แต่ตามแต๊ อย่าเบรกแฮงเปิ้นเด้อ ตุ๊ลุงก็อันขึ้นตี้อันไปเหี่ยวประตูหายาเนาะ ขึ้นขวา ตุ๊ลุงก็เลี้ยวขวาเลยจ้ะ นะ ฟังเด้อ พี่น้องปูจาเนี่ย ปูจาเนี่ย แม่เปิ้นบอกเส้นตางละ จ้ะ เลี้ยวขวา แล้วก็ตรงไปเลยอะกะเจ้า อ๋อ เอาง่ายอยู่ เลี้ยวขวาเนอะ อันนี้แม่จันเพ็ญนะ แม่จันเพ็ญ อ๋อ แม่จันเพ็ญ เจ้า เพ็ญก็ไปเนาะ แต่กะ แต่กะ ใส่กันทำด้วย อัน แต่ได้ปะกันก็ปู้นน่ะเนอะ แม่จะได้ปะกันก็ตานตีนบ่เนอะ เนาะ ตานตีนนี่ปะกันแน่นอนอะ อ๋อ จ้า จ้า คำโพธา เนาะ เจ้า ขอบคุณแม่นักๆ เด้อ เจ้า สาธุ สาธุ เอาเข้ามาใหม่ เจ้า เอาเข้ามาใหม่ เจริญปอน สายที่สาว อยู่ตรงกาดก้อม อ๋อ น้องเบลวะ ครับ อยู่ตรง น้องเบล กาดก้อม รอบสอง รอบสาม กาดก้อมเลย ตรงกาดก้อมเนาะ บ้านแม่บุญเขาน่ะกะ อยู่ติดตรงกาดก้อมเลย อ๋อ อยู่ติดกับกาดก้อม ถ้ารู้จักกาดก้อมอะ ตรงกับกาดก้อมอะ ถามว่า โอ้ กาดก้อมก็คืออัน ก็กาดก้อมก็กาดบ่ายาวนั่นกะ น้องเบลแม่นเหรอ ครับ กาดก้อม ติดกาดก้อม กาดติดกาดก้อมอะเนาะ กาดยาวนี่นะ ครับ มันติดกันเนาะ มันอยู่ตรงซื่อตรงกาดก้อมพอดีอะครับ อ๋อ ตรงท่ากาดก้อมแล้วก็ พี่น้องปูจาฟังไว้เนอะ น้องเบลเปิ้นว่าอยู่ฮิมกาดก้อม กาดก้อมอยู่ฮิมกาดบ่ายาวอะเนาะ นะ กาดเส้น กาดเส้น ไปพ้อเนี่ย พวกจะได้ไปฮ้องเพลง เอา ขอบคุณน้องเบลเนอะ ครับ ไหว้สา อันนี้น้องเบล นักร้อง นักร้องเสียงทองเนาะ เจริญปอน ไหว้สาเจ้า โอ้ ตั้งได้จ๊ะ วัดป่าแดด สันก็ดูนะจ๊ะ ทุกนาน ป่าแดด สันก็ดู ก็นี่กันแน่ แม่ริม บ้านลุงติ๊กนะ แฟนคลับแม่น้อย ย่างจะกันมานอนวัด อันนอนที่วัดป่าแดดน่ะเนาะ นอนวัดป่าแดดนะจ๊ะ จำลุงติ๊กกับแม่อ๋องเขาได้ ได้จ้า แม่กะ สันตานกะ ก่อนสันก็ดูนี่นะ สันก็ดูนะจ๊ะ สันก็ดู ก่อนเนี่ย ก่อน รู้จักแม่ปีเขา ลุงคำเขาเนี่ย ปอของอันตุลุงขาดอะ รู้จักกัน นั่นกะ ก่อนเปิ้นก็เป็นคนทนายละโล คนมีงานก็ดูคนก็มานะพี่น้อง คนมีงานขาดอะ ตุลุงขาดอะ นั่นกะ นั่นกะ ก่อนตุปี ฮะ ชัดเจนดี วัดป่าแดดอะ อ๋อ เดี๋ยวนี้แม่อยู่ที่วัดเหรอกะ อยู่ที่วัดเนี่ย แม่น้อยกับน้องเตย อ๋อ แม่รถเนี่ยมัน อันนี้แม่รถอะ จ้ะ แม่รถก็ดู แม่รถก็ดูนะ โอ้ ขอบคุณเนอะ เจ้า ที่ว่า จ้ะ เจริญปอน เจริญปอน พี่น้องเดียวกันแล้วเนี่ย พี่น้องก็ดูสันตานบ้าน เนี่ย ป่าแดดเนาะ ป่าแดด วัดป่าแดดเฮาเนี่ย เจริญปอน ขอบคุณแม่รถ นมัสการค่ะ นมัสการเจ้า เจริญปอน โยมอยู่ตังใดจ๊ะ อ๋อ อยู่อันหลังกาดแม่สาว อำเภอแม่อาย โอ้ อันนี้เมืองฝางกว่าน่ะ แม่อายเนาะ เจ้า แม่อายเจ้า ใกล้จะถึงวันที่ 21 แล้วเนาะ หลังกาดแม่สาวอะ เจ้า โทรเหียแต๊ๆ ตุ๊ลุงเจ้า บัดติด ติดแล้วเหรอ การน้องเบลน่ะ โอ้ น้องเบลนี่เน็ตกับมือโปรนั่นน่ะ น้องเบลเปิ้นสามรอบแล้วค่ะ อันกาดแม่สาวนี่อำเภอหยังอะ อำเภอแม่อายเจ้า โอ้ แม่อาย สะอื้น แม่อายเนาะ เจ้า เกือบจะ เกือบถึงตาตอน แฟนคลับตุ๊ลุงมีเขาใหม่หมอกจามอ่ะนะ พี่น้อยอุ่นน่ะ ใหม่หมอกจามนะ อ๋อ ไปหลายเปิ้นกันเนาะ หลายแม่อาย ตุ๊ข่อยฟังลุงตุ๊ถึงวันน่ะ เนี่ย เพราะว่าตุ๊ข่อยเนาะ ฟังแต่ฟังกู้ตนกู้องค์เจ้า นั่นน่ะ แลงปึ๊กก็ฟัง ตี 3 โมง 3 นี่ตื่นละ มันได้เวลาตลอดเลย เออ แต่กันเนาะ เจ้า อันใค่หันหน้า อันใค่ไหว้สาแต๊ๆ ตึงยังเจ้า โอ้ วันที่ 21 ก็ไปผ่อกันกะ กะหันได้ไปแลนลุนละเนอะ เจ้า ตุ๊ลุงนี่ก็อย่างงานจายลามนั่นนะกะ จายซุนโยนะกะ ที่เหล่าไปน่ะ มาทำงานอยู่ตุ๊ลุงเนี่ยเองกะ ปันปอนนะ เตะธรรมก็ม่วนจ้ะ ผู้กำผู้จะเตะธรรมนำกำผู้อะ เตะธรรมเมืองของตุ๊ลุงอุ้ย เจ้า หลวงพ่ออันบุญปันเนาะ โอ้ เจ้า ขอบคุณเนอะพี่น้องทางแม่สาว ฮะ เจ้า ลูกหลาน หลานลูกก็ ญาติพี่น้องเพิ่นก็อันเป็นยองเหมือนกันเจ้า อันน่ะ โอ้ เจ้า ดีแล้วกะ แต่ว่าบ้านเหล่ามาเยืองพุ้นน่ะ โอ้ เหล่ามาเยืองก็เนี่ยกะ บ้านโฮ่งเนี่ยกะ เจ้า เหล่ามาเยือง เหล่ามาเยืองก็ครูบาจิตอะกะ ครูบาจิตกะ เจ้า พระครูสุนทร พระครู เจ้า โสภณ ขอบคุณแม่หลายๆเด้อเนาะ รบกวนตะอี้นะคะ โอ้ แปลว่ารบกวน นมัสการเจ้า โทรมาเตอะ อันนี้สายใหม่แล้วนะ เจ้า สาธุ สายใหม่บ่เคยติดเลยเจ้า นั่นกะ โอ้ วันนี้ติดละ ติดละ ขอบคุณ ติดละ ได้เลขดีละ นั่นกะเนาะ เจ้า โอ้ เจ้า สาธุ นมัสการ สาธุ หลังกาดแม่สาวเด้อ นี่นะ อำเภอแม่อาย ตุ๊ลุงก็ฮู้จักโด ฮู้จักหลายคนกะตังปุ้นนะ ฮู้จักองค์เตดอะ สันทัสมุโอฬาร เจริญปอน ไหว้สาเจ้า แม่บุญ เจ้า แม่จันทิพย์ แม่จันทิพย์ วัดเกตการาม เจ้า เป็นอันท่านเนี่ยนะ ทำมาเลยมากนะ ว่ามาเตดหมดเดียว แต่ ฮะ เนี่ยแม่ ท่านไอ้นาย ท่านไอ้เนี่ยนะ ทำมาเลยนาดหรือนาดน่ะ อ๋อ พระครูวรธรรมนาถ พระครูวรธรรมนาถ โอ้โห สุดยอดกันนะ สุดยอด โอ้ มาเตดหมดเลยนะ โอ้ พูกมาทำแล้ว มาทำแล้วแม่ เจ้า ถ้าฟังเปิ้นเด้อ เจ้า เปิ้นก็จะไปเด้อ เปิ้นก็จะไปเมืองฝางนะ พระครูวรธรรมนาถ วันที่ 21 นี่กะ แต่เปิ้นไปของเปิ้นก็มีนะ วันที่ 18 19 นี่นะ เปิ้นจะไปตังแม่วางนะ วันที่ 20 นี่กะฮะ ไปเมืองฝาง แล้ววันที่ 21 ก็ไปด้วยกันกับกลุ่มใหญ่กะ โอ้ วันนั้นเปิ้นเป็นรอง ผอ. กันเหรอ อ๋อ วัดนั้น วัดหนองเหงนะ พระครูสมศักดิ์นี่ เปิ้นเตดก็ม่วนละ ใจดีใจกว้าง ตุ๊เจ้ามันปีหน้าหกตุนหมดเนี่ย วัดเปิ้นน่ะ เจ้า เณรนำเนาะ อ๋อ มีคุณภาพนำหมดน่ะ เจ้า วัดเปิ้นก็งาม งามแต๊ๆ เจ้า เปิ้นจะมีปอยหลวงเนอะ ปลายปีนี่นะ ปลายปีนี่ละ ปลายปีนี่ เจ้า ปอยหลวงละ อ้าว ขอบคุณแม่นางๆเนอะ แม่จันทิพย์เนอะ เจ้า โอ้ กำลังใจคุณลุง สาธุ สาธุ โอ้ เวลาเฮาหลาย เขียนบ่ทันเสียงหน้าแล้วนี่ มันจะมันแซมตังนอกอะ จะได้เปลี่ยนหน้านะ เจริญปอน ไหว้สาเจ้า โอ้ อันนี้กาดก้อม เอิ้น แม่ก้ากะ เจ้า แม่ก้า แม่อ่อนเนาะ ใช่ ฮะ ฮะ ใช่กะ ใช่เจ้า อยู่ตังใดโยม ลองทายอะ ลองทายเอาเหรอ หรือ อ๋อ จำบ่ได้ มันหลายแต่ ท่าศาลาเจ้า อ๋อ ท่าศาลาเนาะ เจ้า โอ้ แม่ท่าศาลา ดูว่าเปิ้นก็มาจะหลายเนี่ย แม่ท่านะ เปิ้นมาตาน เปิ้นมาตานนี่กะ พี่น้องบ้านกอกก็มาโน่น รถบัสเปิ้นขึ้นลิงบรรพต เฮาก็ว่า โอ้ย แม่เขาเรียกว่า เตียวกันขึ้นมาก็รถมันนั่น ขึ้นดอยอะ รถขึ้นดอยบรรพตเลยนี่ อ๋อ เตียวขึ้นมาในหือแตกหือแตนนี่ พี่น้องบ้านท่าก็มีว่ะ จ้ะ ตุ๊ลุงยังบ่ใจ อันนั้นหยังก็ แบบหยังก็ นี่หยังก็ ที่แบบหยังก็ ที่แบบหยังก็ กระเช้าอะ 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 เจ้า โอ้ เอา ไอ้ถ้าอย่างอี้นี่ รถอัน มันใจ มันใจ อัน ได้หมดอะ ได้หมดอะ แต่ว่าอันรถเปิ้นอาจจะ เปิ้นจะนั่นเปลี่ยนเกียร์ไกลกะ ตุ๊ลุง ถ้าขึ้นนี่มันจึง 12 อะกะ มันมีเต็กแงกขะหน่อยเดียวน่ะ ใช่ว่ามันต้อง 12 อะเนาะ อะกะ 12 12 ขึ้นมาอะก็ได้ อันนี้บ่ รถสองเจ้นยังขึ้นมาได้เนี่ย เปิ้นมาตอดผ้ากฐินเนี่ย รถสองเจ้นขึ้นมาได้หมด เดี๋ยวเปิ้นลาดสไตล์หมดดู โอ้ นุ่งๆ แหละ ลาดสไตล์ว่าลาดยาง ลาดยางมันต้อย พอมารถมันเบอร์เนาะ จะขึ้นได้ก็ นะ พอตั้งหลังมันบ่ผูกอันนี้ รถนั้นมินิบัสนะ รถน้อย พี่น้องบ้านกอกก็มาจะหลายว่า บ้านกอกแล้วก็แม่ทา ไปหลายบ้านนี่ มาสองคัน รถมินิมัก มินิมัก มินิบัส ขอบคุณหลายๆ นะแม่เนอะ แม่ทาสลาเนาะ เจ้า เจ้า โอ้ กำลังขายครัวอยู่ โอ้ โอ้ ขอหื้ออันก้าแม่นไขมันเนอะ คุณเขาล้านหลายๆ ก้าแม่นไขมัน หิมาก้าได้เนอะ สาธุ สาธุ เจริญปอน ไหว้สาเจ้า กดบ่ตันเปิ้นสักเตื้อ แม่จรูน เจ้า ขอบคุณเจ้าที่จามกัน อ๋อ จื้อ ฝนตกบ้างก็ฮะ มีหอ มีหอ แม่ โอ้ เหมือนกันเลย ก็อัน แห้งแล้งแต่ว่าเข้าพรรษาน่าจะซิเนาะท่าน มันอาจจะตกวันพูกวันฮือเนี่ย เฮาก็กะเอากันเนาะ เจ้า ต้องไปเขียนมัน มาถึงวันมันถึงตก วันนั้นมาหาจำหายแชะ น่าจะมืดมาก็หาย มืดมาก็หายเนี่ย มันซ้ำว่าอัน ก็มันถึงยามมาเตอ ก็มันตกมาก็แน่นหนาเนอะ อากาศบ่ค่อยเข้าท่า ท่านดูแลตัวเองเนอะ โอ้ ขอบคุณแม่จรูนหลายๆ เนาะ อยู่ไปเมินๆ โอ้ เจ้า อยู่ก้ำจูปูจาศาสนาไป เจ้า เจ้า สาธุ สาธุ โอ้ เวลาตุลุงทำหลายอยู่เนอะ เปิ้นก็สวดมนต์กันจบง่ายเด้อแหละนะ เอาเข้ามาใหม่เนอะ เข้ามาใหม่ 089 955 6506 ยังแถมประมาณ 7-8 นาทีเนาะ วันนี้ปิ้นกระท่อนกระแท่นไปหน่อย ก็ปิ้นหยังเอี้ย รายการสถานีชุมชน หรือปิ้นหยังเอี้ย มีพิธีรีตองหยังเท่าใด เจริญปอน ฮัลโหล ฮัลโหล ดังแล้ว อยู่ตังใด รายงานตัว ฮะ ร่องงัวแดง โอ้ ร่องงัวแดงสันกำแพงหมู่กันเนี่ย จ้า โอ้ แม่หยังก็จื้อหยังแม่ แม่สมพร ไชยวงศ์ แม่สมพรเนาะ เจ้า โอ้ ร่องงัวแดงสันกำแพงเจียงใหม่ ตุลุงก็เคยไปรอ ไปประชุมแล้วเนี่ย ไปตวยหลวงพ่ออะ วัดเจ้าคณะอำเภออยู่ แม่นอะ วัดเปิ้นงามเลยกะ วัดเปิ้นเหมาะ วัดเปิ้นสะอาดสะอ้าน ปุโต ไปละ ไปเลี้ยงเพล ไปฉันเพลที่หั้นน่ะ ปุโต อาหารเปิ้นเหมาะลำ เลยฟังจังหวะ ฟังตึงว่านะ โทรมาพร้อมกันเนอะ พี่น้อง ร่องงัวแดง ร่องงัวแดงสันกำแพง สันกำแพง แต่เปิ้นน่ะโบกก้างกับคุณยองเท่านั้นน่ะเนาะ ก็ติดแล้วก็นิสัย ฮะ แล้วก็ฟังคือว่า แต่ว่า ฟังกู้ตนกู้องค์นะเนาะ แม่ก็จดไว้กันเนอะ จดไว้ จดเบอร์โทรไว้ ขอบคุณแม่สมพรหลายๆ เนอะ ร่องงัวแดงสันกำแพงเจียงใหม่ โอ้ ขอบคุณหลายๆ เปิ้นกำลังโทรมาครั้งแรก เจริญปอน แถม 6 นาที เจริญปอน ติดแล้ว ฮัลโหล อ่ะ เข้ามาใหม่ เข้ามาใหม่ 471 มันสายซ้อนกันนะเด้ เจริญปอน ฮัลโหล นมัสการ โอ้ ไหว้สาครับ ปะโต สายบุญมาแล้ว ว่าฟังธรรมเปิ้นโมนโต ไหว้สา ไหว้สาเนาะ โอ้ ขอบคุณหลายๆ เนอะ โอ้ แต่มันบ่แต้นเปิ้นนะครับ ยังว่านะ แต่มันบ่แต้นเปิ้น เป็นหยัง เป็นหยังติดแล้ว บ่ฟังเอาเนาะ มันติดแต่เมื่อนั้นเนาะ ครับ เสียงมันแหบ เดี๋ยวเสียงงานหลาย นั่นก็เสียงมันแหบไปหน่อยนะ มันหลาย หลาย โอ้โห เดี๋ยว เดี๋ยว โอ้ เดี๋ยว เดี๋ยว กูไล่นะ ครับ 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 เป็นกำลังใจให้เลยดู โอ้ ขอบคุณหลายๆ เนอะ ครับ นี่เนาะ ครับ ครับ โอ้ ไหว้สาแต๊ๆ ครับ เป็นกำลังใจให้เนอะ โอ้ สาย อันนี้สายน้ำบุญ สายบุญฮอนเนอร์ลงเนอะ ก็ไหว้สาอาจารย์นะครับเนาะ เมตตาบารมีธรรมอาจารย์พระครูบดีกาประเสริฐ ปัสสันโน อันนี้สายมงคลเนอะ กราบไหว้สานักๆ นะครับเนาะ เอาแถม 5 นาทีสุดท้าย โยมโทรมา 089 955 6506 นะ มีก่อ สายที่ 28 วันนี้หลายหน่อย สายตี้ 28 จะมีก่อนี่ แถม 5 นาทีสุดท้าย เอาจุนก๋ายละ มีละบ่ วันพุธเดี๋ยวเอาธรรมมาเตสน์เนาะ จะเสาะหาข้อมูลดีๆ กำก่อน เอาธรรมตุ๊อุ้ย หลวงพ่อบุญปั๋น วันนี้ วันพุธก็ไปลืมเนอะ ศรัทธาเนอะ วัดตี้เปิ้นจะปิดศพครูบาแก้วก็ดี แล้วก็วัดยางกวงนี่เปิ้นจะทำบุญครบรอบครูบา ตี้วัดครบ ตี้ปุ้นเนอะ ตี้วัดครูบาวัดยางกวงนะ เปิ้นจะทำบุญ แล้วก็ตี้วัดร่องทานตาลีแถมปล่อยปลากั๋นนะ วันตี้ 18 นี่มีหลายตี้อยู่ เจริญปอน เอาเข้ามาใหม่ เข้ามาใหม่ เข้ามาใหม่ มีอยู่ก่อ ศรัทธาญาติโยม แต่ว่าอันอื่นก็มันแต้นอันนี้ มันเหลือแถมหน่อยเดียวอะ ฮับสายมันแล้วเนี่ยเนาะ ก็เดี๋ยวก็จะได้สวดมนต์กั๋นละ เจริญปอน ไหว้สาพระอาจารย์ ตุ๊ปี้ อันนี้ตังใดจ๊ะ ฮะ วัดเหล่าปูเสือ โอ้ ไหว้สาเนอะ เมตตาบารมีธรรมอาจารย์พระครู วันนั้นก็บอกข่าวบุญก็ขอสุมา ขอไหว้สา ไปปิ้นหยังก่อน ปิ้นหยังแล โธ่ ดีเต็มใจตี้จะประกาศหื้อนะ มีม่อนมียาวเนอะ โอ้ สาธุ สาธุ วันนั้นนี่บุญเต็มขี้ปุ๋ม โอ้ คนหลายเนาะ บุญหนักเนาะ โอ้ เปิ้นหล่อเตนกั๋น ก็อันที่แรกว่า อันมีสัก 10 อัน 17 โรงทาน บัดมาละ 30 ปลาย ดู โอ้ ตั้ง โอ้ ก็บุญ ตั้งใจ บุญบารมีอาจารย์ด้วย ครับ แล้วก็เงินก็เหลืออยู่ 20,000 ปลาย โอ้ 30,000 ดีแล้ว ดีแล้ว เปิ้นมาหล่อเตนตึงอำเภอกั๋นเนาะ ตุ๊ปี้เนาะ ครับ อันส่วนมากจะมีกระบอกเสียงโดยของพระอาจารย์โต้ยนะครับ ก็เปิ้นไปตามน้ำบุญด้วยเนาะ ท่านนายอำเภอเนาะ สุภัตรา นิ่มกุล บ่เคยเข้า มาเข้าในหมู่บ้าน พอเข้ามา ตี้วังผางก็ นายกวังผางก็ยกนิ้ว คนนักๆ แล้ว ท่านจรัญ ดวงสะเก็ด นายกเทศมนตรีเทศบาลตำบลวังผางอะเนาะ ครับ ครับ ท่านจรัญเนี่ย โอ้ โฮมกินโฮมตานเหมือนกับนายกถนอมเขาเนี่ย เหมือนกันตึงหมดอะนะ นายกเปิ้นโฮมกินโฮมตานเหมือนกันกู้คน ครับ ครับ อย่างใดก็ขอบคุณตุ๊ปี้เด้อ มีการมีงานก็ส่งข่าวมาเด้อ จะประกาศให้เด้อ ไหว้สา เนาะ ขอบคุณ โอ้ ไหว้สาครับ ขอบคุณเนาะ ครับ ครับ ขอบคุณครับ สาธุ พระครูปราโมทย์ พนาใส ปราโมทย์ พนาใส อันนี้วัด เจ้าวัด วัดเหล่าปุงเสือเนอะนะ โปรโมเตอร์ค่ายมวยดังนะฮะ สอ ทองใบ เจริญปอน เอาสายสุดท้าย เจ้า เจริญปอน เจ้า ตังใด ตังใดโยม นี่แม่อยู่ อันนี้แม่อยู่บ้านป่าตึงงาม กลางหง บ้านเป่า เคยมาก่อน โอ้ ป่าตึงงาม อยู่อำเภอหยังเนี่ย บ้านเป่า อำเภอแม่แตงเนี่ยกะ เดิมแม่เป็นคนแบบปูน เป็นคนแบบสันหินปิง พวกนั้นมันอยู่เพชร แต่มาอยู่ อ๋อ ทางเก่า โทรมาได้กับท่าน เต้นอารมณ์เดี๋ยวนี้ เดี๋ยวนี้ท่านแล้วเนอะ โอ้ มาครั้งแรกกันเนี่ยเนาะ บ้านเป่าเนาะแม่เนาะ ป่าตึงบ้านเป่า ป่าตึงบ้านเป่า กลางหง โอ้ นั่น เคยมากะ อำเภอหยังก่อ อำเภอแม่แตงอะ โอ้ ก็ไกลไปหากะ ไกลไปเมืองฝาง ก็ไกลไปหานี้เนาะ โอ้ ไกล แต่เพิ่นตกปากทางกว้างละ อ๋อ แม่มันอยู่เขตเมือง เดี๋ยวแม่อยู่เขตเมือง ก่อนนี้อยู่สันหินปิงนี่เนาะ เจ้า เจ้า เป็นคนยองเหมือนกัน ดูสันหินปิงก็ยองเท่านั้นน่ะ บ่ได้ยินถามอู่ยองก็ไปอู่ตุ้ยเนาะ อากะอู่มาเตอะ ผู้ก็โทรมาให้นำเด้อ เอ้า เจ้า เจ้า เอา ขอบคุณแม่นักๆ เด้อ จบเวลาตุ๊ลุงพอดี สาธุ อาจจะบ่ขอฮับสายเติมเนิ่ม ผู้ก็โทรมาทำใหม่เนาะ โอ้ เวลาตุ๊ลุงหมดพอดี ขอโทนสายก่อนเด้อ 29 สายดังนี้ สายที่หนึ่งน้องเบลเนาะ นักร้อง สายที่สองก็แม่น้อยกาดนัด สายที่สามก็แม่ลิมเน้อ เปิ้นโทรมา สายที่สี่ก็ตุ๊ลุงมานิด ถาวโร นี่สายมงคลเนาะเน้อ สำนักสงฆ์หอมบุญ สายที่ห้าก็แม่สายทอง ธัญญาแก้วนะ ตัวแทนห้วยกาญ สายที่หกก็น้องเบี้ยว รอบที่สอง แล้วก็สายที่เจ็ดก็แม่อำไพ บ้านขว้าง สายที่แปดก็ป้ออึ่งเน้อ บ้านแม่เป๊อะ บ้านเป๊อะสารปีนะ สารปีนะ แล้วก็สายที่เก้าก็ป้อบุญมีเมืองกลาง สายที่ 10 ก็โยมโควิด บ้านดอยหลังถ้ำ สายที่ 11 ก็แม่หมอน้อยนะ ก็โรงพยาบาลลานนา สายที่ 12 ก็แม่น้อยกาดนัด รอบสอง สายที่ 13 แม่ปราณีสุทธิน่าน ต้นผึ้งหนองหล่อง สายที่ 14 ก็จอมยุทธสองแผ่นดิน สายตี้ 15 ก็แสนพระเจ้าแดง แม่สุภลักษณ์ สายตี้ 16 ก็อ้ายอินคำเน่อ ปันตะเกินนะ ละปูน สายตี้ 17 ก็ปี้น้องบ้านปูจ่าเน่อ ละปูน สายตี้ 18 ก็แม่อำพร ห้วยโมง บ้านธิ สายตี้ 19 ก็แม่จันเพ็ญ คำโพธา สายตี้ 20 ก็น้องเบี้ยว รอบ 3 บอกเส้นตางวัดยางกวงตวย สายตี้ 21 ก็ปี้น้องเกาะดู่เน่อ แม่รถนะ แม่รถบ้านป่าแดดเน่อ โอ้ ดีใจ๋เน่อ ตี้เปิ้นโทรมานะ ปี้น้องเดียวกั๋น สายตี้ 22 ก็กาดเน่อ หลังกาดแม่สาว ปี้น้องแม่อายเน่อ 21 ก็ปะกั๋น ใค่หันหน้าตุ๊ลุงก็ ผ่ออำศรรามหั้นเน่อ ผ่ออำศรรามหั้น มันปุ๋มหลามไปหน่อย สายตี้ 23 นะ แม่จันติ๊บ วัดเกตการาม สายตี้ 24 แม่ทาสลา บ้านแม่ทาเน่อ สายตี้ 25 ก็แม่จรูญ ข้าง มช. สายตี้ 26 ก็แม่สมพร วังร้องวัวแดง สันกำแพง เจียงใหม่ สายตี้ 27 สายมงคล เมตตาบารมีธรรมอาจารย์พระครูบดิกาประเสริฐ ปสันโน วัดพระธาตุดอยสุเทพ สายตี้ 28 พระครูปราโมทย์พนาไสย เจ้าอาวาสวัดเหล่าปงเสือนะ ตำบลวังผาง อำเภอเวียงหนองล่อง สายตี้ 29 เลขงามเน่อ ป่าตึงบ้านเป้าเน่อ ป่าตึงบ้านเป้า 29 สายตวยกั๋นนะ วันนี้ก็ตุ๊ลุงดำเนินรายการมาก็ปอสมควรเวลาเนาะ เดี๋ยวสวดมนต์ตวยกั๋นเน่อ พูกเจ๊าปะกั๋นใหม่เน่อ อยู่ดีมีสุขเหมือนกั๋นจุคนจุต้าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง